ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم تروا أن الله سخر لكم ما في السماوات وما في الأرض وما في الأرض وأسبغ عليكم نعمه ظاهرة وباطنة ومن الناس من يجادل في الله بغير علم ولا هدى ولا كتاب منير. وإذا قيل لهم اتبعوا ما أنزل الله قالوا بل نتبع ما وجدنا عليه آباءنا. أولو كان الشيطان يدعوهم إلى عذاب السعير. ومن يسلم وجهه إلى الله وهو محسن فقد استمسك بالعروة الوثقى وإلى الله عاقبة الأمور. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. 2023، 2024 ވަނަ އަހަރުގެ ސާނަވީ ތަޢުލީމު ނިންމާ، އިމްތިޙާންތަކުން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދާ، މަތީ އަރުތަވެރިންގެ ގޮތުގަ ހިމެނުނު ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން ދިއުމަށް ބާއްވާ މި ޚާއްޞަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު، ވަޑައިގެން ތިއްބެވި ޢިއްޒަތްތެރި ވަޒީރުން، ތަޢުލީމީ ދާއިރާގެ ހިންގުންތެރި ވެރިން، ސްކޫލްތަކުގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ހީވާގި އެދުރުން، ލޮބުވެތި ބެލެނިވެރިން، އަދި މި ރަސްމިއްޔާތު އެބަޔަކަށްޓަކާ ޚާއްޞަ ކުރެވިފައިވާ 2023، 2024 ވަނަ އަހަރުގެ ސާނަވީ އިމްތިޙާނުން ރަން ވަނަތައް ޙާޞިލްކުރި އެންމެހާ ދަރިވަރުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތު ކުރިއަށްދާނެ ގޮތް ހުށަހަޅައިދޭނީ އަޅުގަނޑު އާމިނަތު އަނާމް އިބްރާހިމް މުބާރަކް. އަދި އަޅުގަނޑު މަން އިސްމާޢީލް މުޚްތަބާ. 2023 އަދި 2024 ވަނަ އަހަރުގެ ސާނަވީ ތަޢުލީމް ނިންމާ، އިމްތިޙާންތަކުން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދި ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން ދިނުމަށް ބާއްވާ މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާނަށާ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރްޙަބާޔާ ޝުކުރު ދަންނަވަން. އާދެ، ޝައްކެއް ނެތް. ތައުލީމީ ރޮނގުން ފަޚުރުވެރިވާ ފަދަ ރަން ވަނަތަކެއް ހޯދުމަށް ޖޯޝާ ފޯރީގަ ހިންމަތްކުރި ދަރިވަރުންނަށްޓަކާ މިފަދަ ޙަފްލާއެއް ހާއްސަވެގެން ދާތީ އުފާކުރަން. މިއީ ކިޔަވާ ދަރިވަރުން ތައުލީމީ ރޮނގުން ހޯދާ އަރުތަތައް ދިވެހި ސަރުކާރުން ބަލައިގަނެ، އެމަގަށް މަސައްކަތްކުރާ ދަރިވަރުންގެ ބުރަ މަސައްކަތުގެ އަގުވަޒަންކުރާކަމުގެ އަލިގަދަ ދަލީލެއް. ޚާއްޞަކޮށް، ގައުމުގަ އިލްމީ ދަންމަރުގެ އަލި ފަތުރުއްވާ، އެމަގަށް ގައުމު ބައްޓަންކުރެއްވުމަށް ކުރައްވާ ބުރަ މަސައްކަތުގެ ނަމޫނާ މިސާލެއް. މި ޙަފްލާގެ އަލިގަދަ ތަރިން ކަމުގައިވާ ދަރިވަރުންނަކީ، އުނގެނުމުގެ ރާސްތާގަ ނުހަނު ހިތްވަރާ އަޒުމާއެކު މަސައްކަތްކޮށް، ވަރަށް ފޮނި ކާމިޔާބީތަކެއް ހޯދާފައިވާ ދަރިވަރުން. ޝައްކެއް ނެތް، އިލްމަކީ ހުސްވުމެއް ނެތް ޚަޒާނާއެއް، އެހެން ނޫންތޯ؟ ޤުރުއާނުގެ ކީރިތި އަދި މޫރިތި އާޔަތްތަކުން ރަސްމިއްޔާތު ފަށައިދިނީ ތާޖުއްދީން ސްކޫލްގެ ދަރިވަރު ނަވާރް ޙަސަން ޙަނީފް. ދެން މިއޮތީ މަރްޙަބާ ދެންނެވުމުގެ ގޮތުން ޚާއްޞަ އައިޓަމެއް ހުށައެޅުން. މި އައިޓަމް ހުށައަޅައިދޭނީ ޞަލާޙުއްދީން ސްކޫލްގެ ދަރިވަރުން. ހިޔަލުން މި ޢިލްމީ ޒާރުން ގުލްޝަން ރަބީޢީ ފަރިވާ، ކިޔަމުން އުފަލުން އެކުގާ ތިބެ މަރްޙަބާ ތަރާނާ. މިރޭގެ ޝަރަފްވެރިން ކަމުގައިވާ މަތީ އަރުތައް ޙާޞިލްކުރި އެންމެހާ ދަރިވަރުން. ދަރިވަރުން ތިޔަ ދައްކައިދިނީ ކާމިޔާބީއަކީ މަސައްކަތްކުރާ ކުދިންގެ ޙައްޤެއްކަން. ތިޔަ ހޯދި ކާމިޔާބީއަށް ފަށްފަށުން ތަހުނިޔާ. ވަޠަނީ ލޯބި ހިތުގަ ވަނަރަށް މި ދޭހުން ހޯދާ. ރޯޝަން ކުރުމުން މި ފަޒާ. އަންހާރަވެތި ހިތަކުން މިތާ ކިޔަނީ މި މަރްޙަބާ. އެންމެހާ އަރުތަވެރީން، ތިޔަ ދަރިވަރުންގެ ކާމިޔާބީން އަޅުގަނޑުމެންނަށް ވެސް ފިލާވަޅެއް ލިބިގެން ހިނގައްޖެ. ފުރިހަމަ ކާމިޔާބީއެއް ހޯދުމުގެ އުއްމީދު ހިތުގަ އާލާވެ، އަޒުމް ވަރުގަދަވެއްޖެ. އަޅުގަނޑުމެން ކުރިއަށް ދާނީ މި އަޒުމުގަ އަދިވެސް އެއްފަހަރު ހޯދި ކާމިޔާބީއަށް މަރުޙަބާޔާ ތަހާނީ ކިޔަން. ތަހުނިޔާ އެންމެހާ ދަރިވަރުން. މެހުމާނުންނާ ޢިއްޒަތްތެރިން. ލޮބުވެތި ވިޔާނެ. ވަރަށް ފުރިހަމަ އައިޓަމެއް. އައިޓަމް ހުށަހަޅައިދިން ދަރިވަރުންނަށް ޝުކުރިއްޔާ. ދެން ކުރިއަށްދާނީ ރަސްމިއްޔާތުގެ ބައިވެރިންނާ ތައުލީމީ ވަޒީރު މުޚާޠަބު ކުރެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ތައުލީމީ ވަޒީރު ޑޮކްޓަރ އިސްމާއިލް ޝަފީޢުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަޅުގަނޑުމެންގެ ލޮބުވެތި ވަޒީރު ޑޮކްޓަރ އިސްމާއިލް ޝަފީޢު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وأصحابه أجمعين. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، މިނިސްޓަރ އޮފް ޓޫރިޒަމް އެންވަޔަރަންމަންޓް، އިސްލާމިކް ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ، އަދި އަޅުގަނޑުމެން ދައުވަތު ދެއްވައިގެން ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުން، މިރޭ އެކިއެކި ވަނަތައް ހާސިލުކުރާ މަތީ އަރުތަވެރި ދަރިވަރުން، ބެލެނިވެރިން، މުދައްރިސުން އަދި އަޅުގަނޑުމެންގެ ލޮބުވެތި ޕްރިންސިޕަލުންނާއި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އެނގިވަޑައިގަންނަވާނެ ފަސް ސެޝަނަކަށް ބަހާލެވިގެން އަޅުގަނޑުމެން މި ގެންދާ، ހަގީގަތުގެ އެއް ޖަލްސާއެއް ފަސް ސެޝަނަށް ބަހާލެވިގެން މި ގެންދަނީ. މި ސެޝަންސްތަކުގެ ތެރެއިން އަޅުގަނޑުމެން މި ރައްޔިތުންނަށް، ތައުލީމީ ދާއިރާގެ މުދައްރިސުންނަށް، އަދި މި މަތީ ވަނަތައް ހޯދާ ދަރިވަރުންނަށް ހިއްސާ ކުރަމުން މި ދަނީ ތައުލީމީ ދާއިރާގަ ހުރި އެކި ގޮންޖެހުންތައް. އަދި އެ ގޮންޖެހުންތައް ހައްލު ކުރުމާ ދިމާލަށް އަދުގެ ސަރުކާރުން މަސައްކަތް ކުރަމުން ދާއިރުގަ މަސައްކަތް ރާވާލެވިފައިވާ ގޮތާ، އަދި އަޅުގަނޑުމެންގެ ލަނޑުދަނޑިތައް ހާސިލުކުރުމަށް އެކުލަވާލާފައިވާ ޓައިމްލައިންތަކާ ހާސިލު ކުރެވުނު ކަންތައްތައް އަޅުގަނޑު ހިއްސާ ކުރަމުން މި ދަނީ. މިގޮތުން މި ސެޝަންގަ އަޅުގަނޑު ހިއްސާކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން މިހާރު މަސައްކަތް މި ކުރަމުންދާ މައިގަނޑު ބައެއް މަސައްކަތްތަކާ ގުޅޭ ގޮތުން. ޖަލްސާއަށް ވަޑައިގެންނެވި ބައެއް ބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، ފުރަތަމަ ސެޝަންގަ އަޅުގަނޑު އަލި އަޅުވާލާފަ ވަނީ، ގަދަ 10އެއްގަ ބައިވެރިވާ ދަރިވަރުންގެ ތެރެއިން، އޯލެވެލްގަ މި ފާސްވާ، އޯލެވެލްގަ ބައިވެރިވާ ދަރިވަރުންގެ ތެރެއިން، އޭލެވެލްގެ ގަދަ 10އެއްގަ 30އަކަށް އިންސައްތައަށްވުރެ، ގާތްގަނޑަކަށް 30އަކަށް އިންސައްތަ ދަރިވަރުން މި ހިމެނެނީ. އަދި އެއާ އެކުގަ އެޔަށްވުރެ މާ ފުންކޮށް ވިސްނާލާފި ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ، އޯލެވެލްގެ މާއްދާތަކުން އަޅުގަނޑުމެން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ޒަމާނުއްސުރެ ކަނޑައަޅާފަ މިވާ ޓާގެޓް ފަސް މާއްދާގެ ފާސް އިންސައްތަ، 50 އިންސައްތަޔާ ހަމަޔަށް އަދި ނުގެންދެވޭކަން. މީގެ އިތުރަށް ދެވަނަ ސެޝަނުގަ އަޅުގަނޑު ފާހަގަކޮށްލީ، އަންހެން ދަރިވަރުންގެ ނަތީޖާޔާ ފިރިހެން ދަރިވަރުންގެ ނަތީޖާޔާ އަޅާ ބަލާއިރުގަ، ގާތްގަނޑަކަށް 10 އިންސައްތާގެ ފަރަގެއް އެބަ އުޅޭ. މީ ހަގީގަތުގައި ވެސް ވަރަށް ބޮޑު ފަރަގެއް. އަންހެން ކުދިން ވަރަށް ރަނގަޅު ނަތީޖާ ހޯދަމުން ދާއިރުގަ، ފިރިހެން ދަރިވަރުން ލެފްޓް ބިހައިންޑް އެބަވޭ، ޑްރޮޕް އައުޓް އެބަވޭ، އަދި އަޅުގަނޑުމެން އެންމެ ބޭނުންވާ މިންވަރަކަށް ހާސިލު ކުރުމުގަ ގޮންޖެހުންތަކެއް ހުރިކަން އަޅުގަނޑުމެންނަށް ފާހަގަ ވަމުން މިދަނީ. އެހެންވީމަ، އެ ސެޝަންގަ އަޅުގަނޑު ތިޔަ ބޭފުޅުންނާ ހިއްސާކޮށްލަދިނިން، އެޑިއުކޭޝަން މިނިސްޓްރީގެ ފަރާތުން އަޅުގަނޑުމެން މި އަހަރުގަ ކުރިއަށް ގެންދާނެ އެއް މަސައްކަތެކޭ، ފިރިހެން ދަރިވަރުންގެ ނަތީޖާ އާދަޔާ ޚިލާފަށް މި ދަށްވާ ދަށްވުން ދެނެގަނެ، އެ ކަމަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުން. މި ޖުމްލަ ގޮތެއްގަ ކުރީ ދެ ސެޝަންގަ އަޅުގަނޑު ފާހަގަކޮށްލި ނުކުތާތަކަކީ. މި ސެޝަންގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ނަތީޖާގެ ވާހަކަ އަޅުގަނޑު ދައްކާއިރުގަ، ހަގީގަތުގަ ވެސް ނަތީޖާގެ ވާހަކަ އަޅުގަނޑު މި ޖަލްސާތަކުގަ މި ދައްކަނީ، އެކި އެކި ވަނަތައް ހޯދުމާ، އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ނަތީޖާޔާ މެދު އަޅުގަނޑުމެން އެ ނަތީޖާ، މޮޅެތި ނަތީޖާ ހޯދި ދަރިވަރުންގެ ނަތީޖާތައް ފާހަގަކޮށް، އުފާ ކުރަމުން ދާއިރުގަ ހާލަތަށް ރިއާޔަތް ކުރަން ޖެހޭނެ. އެހެންވެ، މިކަމަށް ރިއާޔަތްކޮށް، ތައުލީމަށް އިންގިލާބީ ބަދަލެއް ގެނައުމަށްޓަކާ ސަރުކާރުން ފައްޓާފައިވާ ޕްރޮޖެކްޓުގެ ތެރެއިން އެންމެ އިސްކަމެއް މިދޭ އެއްކަމަކީ، ތައުލީމީ ވުޒާރާގެ ހިންގުން ހަރުދަނާ ކުރުން. ޒަމާނުއްސުރެ އޮތް މުސްކުޅި ބައެއް ކަންތައް ކަނޑުވާލާ ބަދަލުކޮށް، އެޑިއުކޭޝަން އެޑްމިނިސްޓްރޭޝަން ވީހާވެސް ޒަމާނާ ގުޅޭ ގޮތަށް އަދި ސްކޫލުތަކަށް ބޭނުންވާ އިރުޝާދާ ލަފާ ފަންނީ އެހީތެރިކަން ދެވޭ ފަދަ މިންވަރަކަށް އަޅުގަނޑުމެން އެޑިއުކޭޝަން މިނިސްޓްރީ ހަރުދަނާކޮށްގެން މެނުވީ އެކަށީގެންވާ ނަތީޖާއެއް އަޅުގަނޑުމެންނަކަށް ހާސިލެއް ނުކުރެވޭނެ. އެ މަސައްކަތް މިހާރު އަޅުގަނޑުމެން މިދަނީ ކުރަމުން. މިގޮތުން އެންމެ ބޮޑު ބަދަލެއް އެންމެ ފުރަތަމައަށްވެސް ގެންނަ އެއް ސެކްޝަން ނުވަތަ ޑިވިޝަންއެއްގެ ގޮތުގަ ސްކޫލް އެޑްމިނިސްޓްރޭޝަން ޑިވިޝަން އަޅުގަނޑުމެން ކަނޑައަޅާފަ މިވަނީ. މާދަމާ އިރާދަ ކުރެއްވިއްޔާމު އެ ޕޭ ކޮމިޝަންގެ ތެރެއިން އެކުލަވާލި އާ މެޓްރިކްސްއާ އެއްގޮތުގަ ސުޕްރިންޓެންޑެންޓުންގެ މަސައްކަތް އިރާދަ ކުރެއްވިއްޔާމު މާދަމާއިން ފެއްޓިގެން ކުރިޔަށް ހިނގަމުން ދާނެ. އެއާ އެކުގަ ވެސް ދެވަނަ ކަމެއްގެ ގޮތުގަ ފާހަގަ މި ކުރެވެނީ، ދަރިވަރުންނަށް ދެވޭ ހިދުމަތް ރަނގަޅުކޮށްގެން މެނުވީ މޮޅު ނަތީޖާއެއް ނުހޯދޭނެ. ހިތްހަމަޖެހޭ ސްކޫލުގެ ވެއްޓެއް ގާއިމެއް ނުކުރެވޭނެ. އެހެންވީމަ، 2024 ވަނަ އަހަރަށް ވުރެ، 2025 ވަނަ އަހަރުގެ ބަޖެޓަށް، ތައުލީމީ ބަޖެޓަށް ގާތްގަނޑަކަށް 300 މިލިއަނެއްހާ ރުފިޔާ އިތުރު ކުރެވިފަ މި ވަނީ. ދަރިވަރުންނަށް ދޭންޖެހޭ ވަސީލަތްތައް ދެނެގަތުމާ އެކުގަ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅުތަކުގެ ތެރެއިން ހިމެނޭ އެކި އެކި ޕްރޮގްރާމްސްތައް، މިސާލަކަށް ކޫލް ސްކޫލް ޕްރޮޖެކްޓް ކަމުގަ ވިޔަސްމެ، އަދި އެއީ ޓެކްނޮލޮޖީ އިންޓަގްރޭޝަން ކަމުގަ ވިޔަސްމެ، އަދި އެއީ އެމަނިކުފާނުގެ މެނިފެސްޓޯގަ ހިމެނޭ ޓީޗަރުން ތަމްރީނު ކުރުމުގެ ގައުމީ ޕްރޮގްރާމް ކަމުގަ ވިޔަސްމެ، މި ހުރިހާ ކޮމްޕޯނެންޓްސްތަކެއް ޝާމިލުވާ ގޮތަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާމު މިއަންނަ އަހަރުގަ ވެސް ބަޖެޓުގަ މި ކަންތައްތައް ތަންފީޒު ކުރުމަށްޓަކާ އެކަށީގެންވާ އަދަދެއް ހިމަނާނަން. އަޅުގަނޑު ގަބޫލުކުރަނީ ޕަރ ޕިއުޕިލް އެކްސްޕެންޑިޗަރ، ދަރިވަރެއްގެ ބޮލަކަށް ނިސްބަތުން ޖެހޭ މިންވަރު މަތިނުކޮށް، އަޅުގަނޑުމެންނަކަށް ތައުލީމީ ފެންވަރު މަތި ނުކުރެވޭނެ. އެހެންވީމަ، ދައުލަތުގެ އެކޮނޮމީގަ ކެރިފޯރުންތެރިކަން ހުރި މިންވަރަކުން އެންމެ ރަނގަޅު ބަދަލެއް މިދިޔަ އަހަރުގަ ވެސް އައިސްފަ ވަނީ ތައުލީމީ ދާއިރާއަށް. އިރާދަކުރެއްވިއްޔާމު އެގޮތުގަ އެކަން ކުރިއަށް ދާނެކަން ކަށަވަރު. ދެވަނަ ތިންވަނަ ކަމެއް ގޮތުގަ މުދައްރިސުން ތަމްރީނު ކުރުމުގެ ވާހަކަ ދައްކާއިރުގަ، އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ނަންގަންނަމުން ދާ ވާހަކައެއް، ޓީޗަރުން ލިބުން ދަތި. ސެން ޓީޗަރުން މިހާރުވެސް ގާތްގަނޑަކަށް 600 ޓީޗަރުން ބޭނުންވޭ. ޕްރައިމަރީ ދާއިރާއަށް ގާތްގަނޑަކަށް 200އެއްހާ ޓީޗަރުން ބޭނުންވޭ. އެކި އެކި ރަށްރަށުގަ ދިވެހި އިސްލާމް ކިޔަވަދޭން ބޭނުންވާ މުދައްރިސުންގެ ލިބުމުގެ ދަތިކަން މިވަނީ އަޅުގަނޑުމެންނަށް ފޯރާފަ. މީ އަޅުގަނޑުމެން މުޅި ކޮމިއުނިޓީ ގުޅިގެން މި ތިއްބެވި ދަރިވަރުން، މޮޅެތި ދަރިވަރުން، އެންމެ ރަނގަޅު ނަތީޖާ ހޯދާ ދަރިވަރުން، ތައުލީމީ ދާއިރާއަށް މުދައްރިސުން ކަމުގަ، ޕްރިންސިޕަލުން ކަމުގަ، ޕޮލިސީ މޭކަރުންގެ ގޮތުގަ ގުޅިގެން ދާ މަންޒަރު ފެނިގެން ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އެކަށީގެންވާ ގޮތެއްގަ މުދައްރިސުން ބިނާކުރެވިގެން ދާނީ. މޮޅެތި ޓީޗަރުންނަށް މޮޅެތި ކުދިން އުފެއްދޭނީ. މޮޅެތި މީހުންނަށް ގައުމު ކުރިއެރުވޭނީ. ދުނިޔޭގަ ކުރިއަރާފައިވާ ބައެއް ގައުމުތަކަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެން އަބަދުވެސް މިސާލު ނަގަމުންދާ ސިންގަޕޫރަށް ބެލި ކަމުގަ ވިޔަސްމެ، އަދި އެއީ ފިންލެންޑެއް ކަމުގަ ވިޔަސްމެ، އަދި އެއީ ޖަޕާނަށް ކަމުގަ ވިޔަސްމެ، މޮޅެތި މީހުން ޓީޗަރުންނަށް ވަނީ. މޮޅެތި މީހުން ޓީޗަރުންނަށް ވީމަ އެ އަންނަ ބަދަލަކީ އެއީ މާ ތަނަވަސް ބަދަލަކަށް ވެގެންދާނެ، މާ ފަހި ބަދަލަކަށް ގައުމަށް ވެގެންދާނެ. މިއާ އެކުގަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ނަންގަނެލަން ބޭނުންވަނީ، އުނގެނުމަށް ފަހި މާހައުލެއް ގާއިމުކުރުމަކީ މި ސަރުކާރުގެ އެންމެ ވަރުގަދަ އެއް ސިޔާސަތު. ކުރީގަ ސްކޫލެއްގެ އޭސީއެއް ހަރުކުރުމަކީ އެއީ އަދަބު ލިބޭ ފަދަ ކަމެއް. މިނިސްޓްރީން އިންޒާރު ދޭނެ އެފަދަ ކަންތައްތައް ނުކުރަން. އެހެންނަމަވެސް، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ސްކޫލްތަކަށް ވަޑައިގެން، ޚާއްޞަކޮށް ރަށްރަށަށް ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރުމަށް، ރައްޔިތުންގެ ހާލު އަހުވާލު ބެއްލެވުމަށް، ރައްޔިތުންގެ އަޑު އެއްސެވުމަށް އެމަނިކުފާނު ކުރެއްވި ދަތުރުފުޅުތަކުގެ ތެރެއިން އެންމެ ގިނަ ބައްދަލުވުންތައް ބޭއްވިގެން ދިޔައީ ސްކޫލްތަކުގެ ތެރޭގަ. ވަރަށް ބޮޑަށް އެމަނިކުފާނަށް އެނގިގެން ދިޔަ ސްކޫލްތަކުގަ އެ މާހައުލަކީ އެންމެ ރަނގަޅު މާހައުލެއް ނޫންކަން ދަރިވަރުން އުނގެނުމަށް. ހޫނު ގަދަކަން، ހޫނު ގަދަ ވެއްޓެއްގަ ނުކިޔެވޭނެ. ވަރުބަލިވާނެ، ނިދި އަންނާނެ. ދޭން ޖެހޭ އެންމެ ރަނގަޅު ސަމާލުކަމެއް ދަރިވަރުންނަކަށް ނުދެވޭނެ. އަދި ހަމަ މި ލޮޑުކަން މުދައްރިސުންނަށް ވެސް އަންނާނެ. މިކަން ހައްލުކުރުމަށްޓަކާ ރާވާލައިފައިވާ ކޫލް ސްކޫލްގެ ޕްރޮޖެކްޓް އިރާދަކުރެއްވިއްޔާ މިހާރު މި ދަނީ ތަންފީޒު ކުރެވެމުން. އަޅުގަނޑުމެންގެ ޓާގެޓަކީ ސެޕްޓެމްބަރު މަސް ނިމުމުގެ ކުރިން ރާއްޖޭގެ ސްކޫލްތަކަށް ބޭނުންވާ އޭސީތައް ފޯރުކޮށްދީ، މުޅި މި ޕްރޮގްރާމް މި އަހަރުގެ ތެރޭގަ ތަންފީޒުކޮށް ނިމިގެން ދިޔުން. މި ހުރިހާ ކަންކަމަކީ ކުރިން މި ދެންނެވިހެން ދަރިވަރުންނަށް ދެވޭ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުކުރުމާ އެކުގަ، މުދައްރިސުންނަށް ފަހި ވެއްޓެއް ގާއިމްކުރުމާ އެކުގަ، ދަރިވަރުންގެ ނަތީޖާޔަށް ހެޔޮ ބަދަލުތަކެއް ގެނެސް، ދިވެހިރާއްޖެޔަށް ބޮޑު ބަދަލެއް ގެނައުމުގެ މަޝްރޫޢުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ވިލަރެސްކުރައްވާފައިވާ ކަންކަން. އަޅުގަނޑުގެ ވާހަކަ މާ ގިނަ ނުކުރާނަން، ބާކީ މިއޮތް ދެ ސެގްމެންޓުގަ އަޅުގަނޑު ތަންކޮޅެއް ތިލަކޮށް ބައެއް ވާހަކަތައް ގެންދާނަން އިރާދަކުރެއްވިއްޔާމު. ވާހަކަ ނިންމާލުމުގެ ކުރިން ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެންގެ ދައުވަތު ގަބޫލު ކުރައްވާ މި ޖަލްސާއަށް ވަޑައިގެންނެވި ކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު އެމަނިކުފާނަށް ޝުކުރު ދަންނަވަން. އަދި ﷲ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން އަޅުގަނޑުމެންގެ މި އެންމެހާ ދަރިވަރުންނަކީ ގައުމަށް ހެވާއި ލާބަ ގެނެސްދޭ ޚުލްޤު ހެޔޮ ގައުމުގެ ކުރިމަގަށް ވިސްނާ ބައެއްކަމުގަ ލެއްވުމަށް އެދި، އަދި އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ބަރަކާތް ލެއްވުމަށް އެދި، ﷲ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަމުން އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ލޮބުވެތި ވަޒީރު. ވަޒީރުގެ ތިޔަ އަގުހުރި ވާހަކަފުޅަކީ، ތަޢުލީމާ، ޚާއްޞަކޮށް މަތީ ތަޢުލީމާ ތަރުބިއްޔަތަށް ލޯބިކުރައްވާ އެންމެހާ ބޭފުޅުންނަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކާ އުފަލެއް. އާދެ، ދެން ކުރިން އޮތީ މި ރަސްމިއްޔާތު އެބަޔަކަށްޓަކާ ޚާއްޞަވާ އަރުތަވެރި ދަރިވަރުންނަށް ޓްރޮފީ ހަވާލުކުރުން. 2024 ވަނަ އަހަރުގެ ސާނަވީ ތަޢުލީމް ނިންމާ، އިމްތިޙާންތަކުން މަތީ އަރުތަ ޙާޞިލްކުރި ދަރިވަރުންގެ ތެރެއިން ހަތްވަނަޔާ ދެވަނަޔާ ދެމެދުގެ ވަނަތަކަށް އައިސްފައިވާ ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކުރުން. ފުރަތަމަ 27 ދަރިވަރުންގެ ނަން އިޢުލާން ކޮށްދޭނީ ޔާނިޔާ އަޙްމަދު ނަޖީބް. އައްސަލާމް ޢަލައިކުމް. 2024 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ހަތްވަނަ ޙާޞިލްކުރި 110 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 27 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ވިސާމް މޫސާގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ ވިސާމް މޫސާ. އާގިލް މުޙައްމަދު އަލިމަސްގެ ނޫން މާފަރު، މާފަރު ސްކޫލް. އާމިނާ އަޙްމަދު ވައިޓް ހޯމް ބާ ފުޅަދޫ، ހިރާ ސްކޫލް. އާފްރީން އަޙްމަދު ޔާސިރު، ގަލޮޅު ސިނަމާލެ 20314 މާލެ، ބިލަބޮންގް ހައި އިންޓަރނޭޝަނަލް ސްކޫލް. އާބިން އަސްލަމް ޢަބްދުﷲ، މާފަންނު ކަލިޔާން މާލެ، ތާޖުއްދީން ސްކޫލް. އާން ބިންތު އަމްޖަދް އަޙްމަދު، ޒޭވަރު އަލިފްދާ މާމިގިލި، ޣާޒީ ސްކޫލް. ޢަބްދުﷲ ޝަހަފް ބިން ޔޫސުފް، ހުވަދުމާ ސީން ފޭދޫ، ކަލާފާނު ސްކޫލް. އާދަމް އަސީލް، އާރާސްތު ހާ އަލިފް ކެލާ، ޝޭޚް އިބްރާހިމް ސްކޫލް. އަޙްމަދު އަޔާން ޔަޒީދު، ހުސްނުހީނާގެ ސީން ހުޅުދޫ، ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ސްކޫލް. އަޙްމަދު ސަހާއު އިބްރާހިމް މޫސާ، ގަސްކަރަ ރާ އަލިފުށި، ރެހެންދި ސްކޫލް. އަޙްމަދު ޝައިޚް ޝަކޫރު، ފިއުޗަރ ގާފް އަލިފް މާމެންދޫ، މާމެންދޫ ސްކޫލް. އަޙްމަދު ޝިޒާން އަލީ ސީޒަން، މާފަންނު ގިއުޅިލާށިމާގެ މާލެ، ހިރިޔާ ސްކޫލް. އަޙްމަދު އުލްވާން ނޫރަލީގެ ހާ އަލިފް އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. އައިޝަތު އާޔާ ރަޝީދު، ހީނާމާގެ ދ. މާއެނބޫދޫ، މާއެނބޫދޫ ސްކޫލް. އައިޝަތު އަލްޔާ ރިޔާޒް، ހެންވޭރު ސެލީނާ، މާލެ، ރެހެންދި ސްކޫލް. އައިޝަތު އައިލީން އަލީ، މިލެޓް، ތ. ތިމަރަފުށި، ޖަމާލުއްދީން ސްކޫލް. އައިޝަތު އީޝަލް ސިރާޖް، ޕިންކް ފްލާވަރ، ސީ. މަރަދޫފޭދޫ، އިރުޝާދިއްޔާ ސްކޫލް. އައިޝަތު އީޝަލް މުޙައްމަދު، އުއްމީދު، ތ. ތިމަރަފުށި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު އީޝަލް ޝަމްހީދު، މިޔަރަނގެ، ސީ. ހިތަދޫ، މަޖީދިއްޔާ ސްކޫލް. އައިޝަތު އިނާން އަޒްހަރު، ރޯޒްމީޑް، ސީ. މަރަދޫފޭދޫ، އިރުޝާދިއްޔާ ސްކޫލް. އައިޝަތު ނާއިޝާ ޙުސައިން، މާވަޑިގެ، ކ. ހުރާ، ހުރާ ސްކޫލް. އައިޝަތު ނަދުހާ ޢުބައިދުﷲ، ކަފަމާގެ، ސީ. ފޭދޫ، ޢިމާދުއްދީން ސްކޫލް. އައިޝަތު ނައުރާ ނަޒީރު، ސޯސަންގެ، ގ. ދ. ގައްދޫ، ގ. ދ. އެޓޯލް ސްކޫލް. އައިޝަތު ރާނިޔާ އަޙްމަދު ފަޔާޒް، މާފަންނު ޖޯޖިޔާ، މާލެ، ތާޖުއްދީން ސްކޫލް. އައިޝަތު ސަޖްހަދު އަޙްމަދު ނާފިޢު، ހަނދުވަރި އައްސޭރި، ގ. ދ. ގައްދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު ޝަތާ މުޙައްމަދު އިބްރާހީމް، މާދަދު ނުރަހި، ޏަވިޔަނި ފުވައްމުލައް، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު ޔަނާލް މުޙައްމަދު ނަސީމް، ނަސީމީގެ، ނ. މިލަދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު ޒީކް ފަތުޙުއްލާ، ކޮއިން، ނ. ކުޑަފަރި، ކުޑަފަރި ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. 2024 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ހަތްވަނަ ޙާޞިލްކުރި 110 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 27 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދޭނީ ވެސް ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ވިސާމް މޫސާ. އައިޝަތު ޒޯޔާ ޙުސައިން، ހެންވޭރު އެތެރެވަރި، މާލެ، އިސްކަންދަރު ސްކޫލް. އަޖްމަލް ޚާލިދް ޝަރީފް، މިސްކިތްމަގު ކަޝްމީރު، ޏަވިޔަނި ފުވައްމުލައް، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަލީ ރާއީ މަޚްޒޫމް، ވާވު ނިއުޓްރޯން، މާލެ، އިސްކަންދަރު ސްކޫލް. އަލީ ޒައްޔާން މަރްޒޫޤް، ކަރަންކާމާގެ، ސީ. ހިތަދޫ، ހިރާ ސްކޫލް. އައްލާމް ޢަބްދުލް ޢަޒީޒް، ހެންވޭރު ހުދަންބަރުގެ، މާލެ، ޢިމާދުއްދީން ސްކޫލް. އަލްމަޝް ބިންތު ޢާރިފް ޙަސަން، ކައުސަރު، ދ. ކުޑަހުވަދޫ، ދ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އާމިނަތު އީޝަލް ނިޔާޒް، ދޫރެސް، ސީ. މީދޫ، ގ. ދ. އެޓޯލް ސްކޫލް. އާމިނަތު އިބާ އިބްރާހީމް، ގުމްރީގެ، ހ. އ. ތަކަންދޫ، ޣާޒީ ސްކޫލް. ރިނާލާ އާދަމް، އަނޯނާމާގެ، ހދ. ކުޅުދުއްފުށި ޖަލާލުއްދީން ސްކޫލް. އާމިނަތު ލަމްސާ ރިހާމް، ހދ. ކުމުންދޫ، ކުމުންދޫ ސްކޫލް. އާމިނަތު ލަޔާނާ ވެހި ށަވިޔަނި މިލަންދޫ، މިލަންދޫ ސްކޫލް. އާމިނަތު ނިހާ ރަޝީދު، ހުޅުމާލެ ގޯތި ނަންބަރު 11308، ފިލްމީ ސައިޓް ވިލާ، މާލެ، އަމީނިއްޔާ ސްކޫލް. އަރްހަމް އަޙްމަދު އާރިފް، ބަރޯސާ، ތ. ވޭމަންޑޫ، އިމާދުއްދީން ސްކޫލް. އަޔާން އާދަމް ނަފީސް، މާފަންނު ފްލޯޓޯ، މާލެ، މުޙްޔިއްދީން ސްކޫލް. ފާތިމާ ބިންތި އަޙްމަދު މުޞްޠަފާ، ވިނަ، ގއ. ހޯޑެއްދޫ، މަޖީދިއްޔާ ސްކޫލް. ފާތިމަތު އަނޫމް އިބްރާހިމް ދީދީ، މަލަސް، ގއ. ކޮލަމާފުށި، ހުރަވީ ސްކޫލް. ފާތިމަތު މިޝްކާ މުޙައްމަދު، ހޮރައިޒަން، ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ފާތިމަތު ނަޒްލާ ޢަބްދުއް ރަޙްމާން، ފަނާރު، ށަވިޔަނި މަރޮށި، މުނައްވަރާ ސްކޫލް. ފާތިމަތު ނިހާ، ބްލޫ ވޭވް، ދ. ކުޑަހުވަދޫ، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ފާތިމަތު އުލްޔާ މުޙައްމަދު، ލިވަޕޫލް، ހއ. އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. ފާތިމަތު ޒައިނީ ޝިޔާމް، ގުލޭ ނޫރައްމާގެ، ގއ. ވިލިނގިލި، ކަލާފާނު ސްކޫލް. ފާތިމަތު އިންޝާ ޙަފްސީ، ބާޑީގެ، ނ. މަނަދޫ، މޭނާ ސްކޫލް. ފިރުޝާ އިބްރާހިމް ފިރާގް، ވިލެޖް، ށަވިޔަނި މިލަންދޫ، މިލަންދޫ ސްކޫލް. ގުލިސްތާން އަޙްމަދު ރާޒީ، މައްޗަންގޯޅި މާލިން، މާލެ، އިސްކަންދަރު ސްކޫލް. ހ. މުޙައްމަދު ޝަފީޤް، ހުޅުމާލެ ފްލެޓް ނަންބަރު 570103، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ހަނީން ޙުސައިން ރަމީޒް، ބޮންތި، ގއ. ގައްދޫ، ޖަމާލުއްދީން ސްކޫލް. ޙައްވާ ހަނާން ފަހްމީ، ޞަފާ، ސ. ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ އިޒް އިމާދު. އައްސަލާމް ޢަލައިކުމް. 2024 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ހަތްވަނަ ހާސިލްކުރި 110 ދަރިވަރުން ތެރެއިން ދެން ތިބި 28 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ރަހީމާ ޢަބްދުލް ރަހީމްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ ރަހީމާ ޢަބްދުލް ރަހީމް. ޙައްވާ މާޝާ މުޚްތާރް، ސައުތު ކްރޮސް ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. ޙައްވާ ޝިފާޒާ އިބްރާހިމް ޝަރީފް، ނޫކޮކާގެ ޅ. ހިންނަވަރު ޅ. އަތޮޅު އެޑިއުކޭޝަން ސެންޓަރ، އިބްރާހިމް އަސްލަން ޙާމިދު، ކުދިމާގެ ޅ. ނައިފަރު މަދްރަސަތުލް އިފްތިތާޙް. އިބްރާހިމް ރަޔާން މުޙައްމަދު، ހެންވޭރު ލަގްޒަރީ މާލެ މަޖީދިއްޔާ ސްކޫލް. އިބްރާހިމް ރިސާލް އަލީ ރިޒާ، ރޯސްލޭން އދ. މަހިބަދޫ އދ. އަތޮޅު އެޑިއުކޭޝަން ސެންޓަރ. އިސްމާއިލް ރަދަކް މިފްޒާލް، މައްޗަންގޯޅި ކަބީލާގެ މާލެ އިސްކަންދަރު ސްކޫލް. ޖިނާން ބިން ޢަބްދުލް ޢަޒީޒް ބިން ޙުސައިން، ފިނިފެންބަގީޗާ އއ. އުކުޅަސް އުކުޅަހު ސްކޫލް. ޚަދީޖާ ސާއިމާ، ނާސާ ށ. ފީވައް ފީވަކް ސްކޫލް. ކާސިޔަތު ބިން ނަޞްރުﷲ ޙިލްމީ، ރަހަނދާގެ ކއ. މާމެންދޫ މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ކިޝާތާ ބިންތު ޙިސަން، ހެންވޭރު ދަނބަރުގެ އާގެ މާލެ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ލައިސް ޚާލިދު ޢަދްނާން، މޭމޯސާ ވިލާ ރާމީދޫ އިސްކަންދަރު ސްކޫލް. ލޫޠު އަޙްމަދު ނަސީމް، މީނާޒް ޅ. ކުރެންދޫ މަޖީދިއްޔާ ސްކޫލް. މާޒް މުޙައްމަދު ސަލީމް، ޗާންދަނީގެ މާލެ ޖަމާލުއްދީން ސްކޫލް. މަހްރީން ޢަލީ، އަޝްރަފީގެ ހ.ދ. ކުޅުދުއްފުށި ޖަމާލުއްދީން ސްކޫލް. މަރިޔަމް އައިރާ އަޙްމަދު، މައްޗަންގޯޅި އޯއަސިސް ވިލާ މާލެ ޖަމާލުއްދީން ސްކޫލް. މަރިޔަމް އަޒްކާ މުޙައްމަދު، މިޝަން ހ.ދ. ކުޅުދުއްފުށި ޖަލާލުއްދީން ސްކޫލް. މަރިޔަމް މަންހާ މުޞައްވިރު، ހިކިފިނިފެންމާގެ ސީން މަރަދޫ ޝަރަފުއްދީން ސްކޫލް. މަރިޔަމް މައްޔާސާ މުޙައްމަދު، ގޮމަށީގެ ކއ. ދާންދޫ ކަލާފާނު ސްކޫލް. މަރިޔަމް ނައުޝީން ނަބީލް، ވަޔަލެޓް މާގެ ސީން ހުޅުދޫ ޖަމާލުއްދީން ސްކޫލް. މަރިޔަމް ރަލްވާ ޙަނީފް، ސެޑްލެސް ހ.ދ. ވައިކަރަދޫ ޣާޒީ ސްކޫލް. މަރިޔަމް ސުމައްޔާ ބިންތު ފަތަޙުﷲ ޙުސައިން، ފިނިވާގެ ހއ. ހޯރަފުށި ހއ. އެޓޯލް ސްކޫލް. މަރިޔަމް ޒާރާ ޒިލާހް، މާފަންނު ގަލަގެލި ވިލާ މާލެ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މިޝަލް މާކިން ހުޝާމް، ގަލޮޅު މާލެ ހިޔާ 21503 މާލެ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މިޝަލް ޝާހިދު ޙުސައިން، މާފަންނު ފިނިރޯޅި މާލެ ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. މިޝްކާ ބިންތު އިބްރާހިމް ޝާޒް، ފައިވް ރޯޒް ކ. ގުރައިދޫ މަޖީދިއްޔާ ސްކޫލް. މުޙައްމަދު އަލްސަން، މައްޗަންގޯޅި މަލަކިރުވާގެ މާލެ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު އަމާން އިބްރާހީމް، ކަންމަތީ ވިލާ ކއ. ވިލިގިލި ޖަމާލުއްދީން ސްކޫލް. މުޙައްމަދު ދާނިޝް މިޞްބާޙް، މައްޗަންގޯޅި ކާނޭޝަން އުފާ މާލެ ޖަމާލުއްދީން ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. 2024 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ހަތްވަނަ ޙާޞިލްކުރި 110 ދަރިވަރުން ތެރެއިން ދެން ތިބި 28 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ޙަވާލުކޮށްދެއްވާނީ ވެސް ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ރަހީފާ ޢަބްދުއްރަޙީމް. މުޙައްމަދު އީމާން އަޙްމަދު ރަޝީދު، ކޮތަރިވިލާގެ ބާ ތުޅާދޫ، ތުޅާދޫ ސްކޫލް. މުޙައްމަދު ފަޔާހް ފާއިޒް، ޒޭނަތު ގާފްދާލް ތިނަދޫ، ޖަމާލުއްދީން ސްކޫލް. މުޙައްމަދު ހޫދު އަޙްމަދު ޢަލީ، މައުވާ ސީން ހިތަދޫ، ހިތަދޫ ސްކޫލް. މުޙައްމަދު ޖޫދު އަޙްމަދު، މާފަންނު ވެލިވަނި މާލެ، ހުރަވީ ސްކޫލް. މުޙައްމަދު ލަސާން ޞަބާޙް، ނަރުގިސްގެ ސީން ފޭދޫ، ފޭދޫ ސްކޫލް. މުޙައްމަދު ނަވާލް ނަޝީދު، ތުނޑި ދިނާޝާ ލާމް ގަން، ޙަމާދު ބިން ޚަލީފާ އައްސާނީ ސްކޫލް. މުޙައްމަދު ޝަމްޙާން ފަޔާޒް، މާފަންނު ރީފް ސައިޓްގެ މާލެ، ތާޖުއްދީން ސްކޫލް. މުޙައްމަދު ޝާޒިން ޝާހިދު، ކާމާރަގަގެ ސީން ހިތަދޫ، ހިރާ ސްކޫލް. މުޙައްމަދު ޝުހާދު ބިން އިބްރާހީމް، ދިހި ޝަވިޔަނި ކަނޑިތީމު، ޝަވިޔަނި އެޓޯލް ސްކޫލް. މުޙައްމަދު އުސައްޔު އަޙްމަދު، ދިލްޝާދުގެ ގާފް އަލިފް ވިލިގިލި، ގާފް އަލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ނާހިޒް ޢަބްދުލް ނާޞިރު، މަހިދޫ ރާމީދޫ، ރާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ނާއިލް ޔޫސުފް، ފަހި ހާދާލް ހަނިމާދޫ، ހަނިމާދޫ ސްކޫލް. ރަފީލް މުޙައްމަދު ރަފީޢު، މަތިމަރަދޫ ނޫމާ ލާމް ގަން، މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ރަޔާން ޔަމީން އާދަމް، ގަލޮޅު ފީރޯޒް ލޮޖް މާލެ، ބިލަބޮންގް ހައި އިންޓަރނޭޝަނަލް ސްކޫލް. ރައްޔާން މުޙައްމަދު ތަސްލީމް، މިނީލާ ތާ ކަނޑޫދޫ، ގާފްދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ރުގައްޔާ ބިންތު ޙުސައިން ބިން މުޙައްމަދު، ފިނިވާގެ އަލިފް އަލިފް ތޮއްޑޫ، ރެހެންދި ސްކޫލް. ސައިފުއްލާ ހާޝިމް، ހުޅުދޫ ޖޭއެމްގެ ނޫން ކެނދިކުޅުދޫ، ކެނދިކުޅުދޫ ސްކޫލް. ޝާހް މުޙައްމަދު ނަސީޙް، ފަރުދާ ބަގީޗާގެ ލާމް ފޮނަދޫ، ލާމް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޝާބިލް ޢަބްދުލް ވައްހާބް، ތައިރާ ރާ އަލިފުށި، ޢިމާދުއްދީން ސްކޫލް. ޝައިބާން މުޙައްމަދު އާސިފް، ޑެއިޒީ ވިލާ ޝަވިޔަނި ގޮއިދޫ، ޣާޒީ ސްކޫލް. ޝުމައިލާ ޝާމް، ހެންވޭރު މައުވީ މާލެ، ކަލާފާނު ސްކޫލް. ޝުރާ ޙަސަން، ކެލާމާގަ ގާފް އަލިފް ވިލިގިލި، ގާފް އަލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޢުމަރު މޫސާ ޢުމަރު، ނޫރަލީގެ ރާ ކަނޑުއުޅުދޫ، ރާ އެޓޯލް ސްކޫލް. ޔާނާ ޙުސައިން، ކަޝްމީރު ވާދީ ދާލް ހުޅުދެލި، ހުޅުދެލި ސްކޫލް. ޔަމީން އަޙްމަދު މުޙައްމަދު، ކަނޑޫދޫގެ ހާދާލް ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. ޔޫސުފް ބިން ޢަބްދުﷲ، ގަލޮޅު ނަފާ މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޔޫސުފް ޝައިހާން ބިން ޢަބްދުލް މުޙްސިން، ސަމާޖް ބާ ހިތާދޫ، މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ޒަލީފް ޢުމަރު، ބިލެއްގެ ދާލް މީދޫ، މަޖީދިއްޔާ ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގައި ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ އައިމިނަތު މައިރާ ރަމީޒް. އައްސަލާމް ޢަލައިކުމް. 2026 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ހަވަނަ ޙާޞިލްކުރި 80 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 27 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ޙަވާލުކޮށްދެއްވުން އެދި، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެޑިއުކޭޝަން ޑޮކްޓަރ އަޙްމަދު އަދީލް ނަޞީރުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ އަޙްމަދު އަދީލް ނަޞީރު. ޢަބްދުﷲ ކާހިލް ނަސީމް، ފިނިފެންމާގެ ފާފް ނިލަންދޫ، ކަލާފާން ސްކޫލް. ޢަބްދުﷲ މަޒީދު ނަޞްރު، ރާ ހުޅުދުއްފާރު، ކަލާފާން ސްކޫލް. އަޙްމަދު އަފްސަމް ނާފިޒް، މާފަންނު ކޯޒީ ނެސްޓް، މާލެ، އިސްކަންދަރު ސްކޫލް. އަޙްމަދު ހުޝާން ޙުސައިން، އަސްރަފީގެ ހާލިފް ދިއްދޫ، ހާލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އަޙްމަދު މާހިލް އާޒިމް، ޔަރީމް ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. އަޙްމަދު މިކްޔާލް މުޢީން، އިރުމަތީގެ ތާ އޮމަދޫ، އިމާދުއްދީން ސްކޫލް. އަޙްމަދު ޝަހުދް ބިން އިބްރާހިމް، 10 ށަވިޔަނި ކަނޑިތީމު، ށަވިޔަނި އެޓޯލް ސްކޫލް. އަޔަމް އާމިރް، ސޭމްރޮކް އަލިފް އަލިފް އުކުޅަސް، އުކުޅަހު ސްކޫލް. އައިޝަތު އާރާ މުޙައްމަދު އިބްރާހިމް، ލަކްސްލީން ސީން މަރަދޫ، އިސްކަންދަރު ސްކޫލް. އައިޝަތު އަފްނާން ރަޝީދު، ގިރިޓީގެ ލާމް ފޮނަދޫ، ލާމް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު އަޒްހާ އަޙްމަދު، އައިރާ ހާދާލް މަކުނުދޫ، މަކުނުދޫ ސްކޫލް. އައިޝަތު ހުޝާމާ ޙުސައިން، ހުސްނު ހީނާގެ އަލިފް އަލިފް އުކުޅަސް، އުކުޅަހު ސްކޫލް. އައިޝަތު އިނާން އާދަމް، ދަފްތަރު ނަންބަރު 1690 މާލެ، ތާޖުއްދީން ސްކޫލް. އައިޝަތު ޖުމާން ޢަލީ، ހެންވޭރު ދެތަދިމާ ލޮޖް، މާލެ، ކަލާފާން ސްކޫލް. އައިޝަތު ލީމް ލަބީބް، ރެޑް ރޯޒް ށަވިޔަނި މިލަންދޫ، ފޯކައިދޫ ސްކޫލް. އައިޝަތު މާއީ ޙާމިދު، ވިލާރަތްލާގެ ސީން ފޭދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު ސާރާ އަރުސަލް، މައްޗަންގޯޅި ދާރީގެ މާލެ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު ޝަދުން ޢަބްދުﷲ، ސޯސަން ވިލާ ލާމް މާމެންދޫ، ލާމް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު ޝައިހާ އަޙްމަދު، ޒަމީން ދާލް ހުޅުދެލި، ރެހެންދި ސްކޫލް. އައިޝަތު ޔުމްނު އަރޫޝް، މާފަންނު މިރާޖު މާލެ، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. އައިޝަތު ޒޯޔާ މުމްތާޒް، މައްޗަންގޯޅި ހަނީސަކުލް މާލެ، އިސްކަންދަރު ސްކޫލް. ޢަލީ އާހިލް މައުސޫމް، ގަލޮޅު ހާއުފާ މާލެ، އިސްކަންދަރު ސްކޫލް. ޢަލީ އާރިބް އިޤްބާލް، ކަސްތޫރީގެ ސީން ހިތަދޫ، ހިތަދޫ ސްކޫލް. ޢަލީ ހަދުވާން އަޙްމަދު، އޯޝަން ވޭވް ހާއަލިފް ތަކަންދޫ، އިސްކަންދަރު ސްކޫލް. އަލްވާން އާމިރު ވަޙީދު، ގަލޮޅު ފަސްމަންދު މާލެ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. އައިމިނަތު ހައިފާ ޢަބްދުލް ކަރީމް، ރިހިފަސް ބާ ހިތަދޫ، ރެހެންދި ސްކޫލް. އައިމިނަތު ސާޝާ ޝަރީފް، ގަލޮޅު ހެރެތެރެ މާލެ، ޖަމާލުއްދީން ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. 2024 ވަނަ އަހަރު ސާނަވީ ތައުލީމް ނިންމާ އިމްތިހާންތަކުން ހަވަނަ ހާސިލްކުރި 80 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 27 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވާނީ ވެސް މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެޑިއުކޭޝަން ޑޮކްޓަރ އަޙްމަދު އަދީލް ނަޞީރު. އަނަސް ބުން ޢަބްދުލް މަންނާން، ނޫވިލާ، ރ. ކިނޮޅަސް، ކިނޮޅަހު ސްކޫލް. އަނޫފް ބިން އަކްރަމް ސައުދު، ސޯސަން ވިލާ، ތ. ދިޔަމިގިލި، ދިޔަމިގިލި ސްކޫލް. އައުލާ އަޙްމަދު ޝާކިރު، ސަންޝައިން، ހ. އަލިފް ދިއްދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އީނާލް އަޙްމަދު ޒާހިރު، މައްޗަންގޯޅި ކޫލްސްޓޯން 5، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. އީޝަލް ޚާލިދު މުޙައްމަދު، ހުޅުމާލެ ފްލެޓް ނަމްބަރު C93C، މާލެ، ޣާޒީ ސްކޫލް. އީޝަލް މުޙައްމަދު، މާފަންނު ވައިޓް ބާޑީ، މާލެ، ތާޖުއްދީން ސްކޫލް. ފާތިމަތު އަލްވީނާ އަފީފް، އަތިރީވިލާ، ސީ. ފޭދޫ، ޖަމާލުއްދީން ސްކޫލް. ފާތިމަތު އީޝަލް އިސްމާއިލް، މާފަންނު ދިލްބަހާރު، މާލެ، ޣާޒީ ސްކޫލް. ފާތިމަތު ހަޔާމް ޢަބްދުﷲ، ކުރިމަގު، ޅ. ނައިފަރު، މަދްރަސަތުލް އިފްތިތާޙް. ފާތިމަތު އިބްހާ އިބްރާހިމް، ކުއްޅަވައްގެ، ބ. އޭދަފުށި، ތާޖުއްދީން ސްކޫލް. ފާތިމަތު އިފާޝާ ވަސީމް، މާފަންނު ކުރޮޅި ކޮށީގެ، މާލެ، ހިރިޔާ ސްކޫލް. ފާތިމަތު ނީމް ނިޔާޒް، ގުލަލާގެ، ކ. ހުރާ، ހުރާ ސްކޫލް. ފާތިމަތު ރާނީ ޢަބްދުއް ރަޝީދު، ބަށިމާގެ، ބ. އޭދަފުށި، ބާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ފާތިމަތު ޝިއުރާ ސުޖޫން، ޒަމާނީގެ، ތ. ވިލުފުށި، ވިލުފުށި ސްކޫލް. ހައުރާ ޢަބްދުއް ރަޝީދު، އާބާދު، ބ. ހިތަދޫ، ހިތަދޫ ސްކޫލް. ޙައްވާ އަހްނާ އަޙްމަދު، ކަހެކްޝާން، ޅ. ނައިފަރު، މަދްރަސަތުލް އިފްތިތާޙް. ހޫދު ޝަބީން ޢަލީ، މާފަންނު އެވަރބްލޫ، މާލެ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. ޙުސައިން އާދް އާސިމް، ހެންވޭރު ނީސް، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އިދާން ޢަބްދުﷲ، އަރާކުރި، ތ. ގާދިފުށި، އިސްކަންދަރު ސްކޫލް. އިއްޒު އަޝްރަފް ތައުފީޤް، ހެންވޭރު ޓެން ސްޓާސް، މާލެ، އިސްކަންދަރު ސްކޫލް. ޚަދީޖަތު ފަރްހީން ފަޔާޒް، ފަތަނގުމާގެ، ޅ. ނައިފަރު، ރ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ކިޔާން މުޙައްމަދު އުސާމަތު، މައްޗަންގޯޅި ގުލްޝަން ކިނާރާ އާގެ، މާލެ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. ލައްޒަރް ޝަރީފް، ނެސްޓް، ހ. ދ. މަކުނަދޫ، ފޯކައިދޫ ސްކޫލް. ލޫޠް ބިން ޢަބްދުﷲ ނަޖީބް، ޖޫލިޔާ މަންޒިލް، ނ. ހޮޅުދޫ، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ލޫޠް އިބްރާހިމް، ފަރިވާގެ، ށ. މަރޮށި، ޣާޒީ ސްކޫލް. މާޝާ މުޖްތަބާ ޢަލީ، ވީނަސްގެ، ށ. ފީވެ، އަމީނިއްޔާ ސްކޫލް. މަރިޔަމް އަލްވީނާ އަޙްމަދު ސަޢީދު، ސައިމާގެ، ގ. އަ. ދެއްވަދޫ، ޖަމާލުއްދީން ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯގައި ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ސްޓޭޓް މިނިސްޓަރ. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާންކޮށްދޭނީ މިޝްޔާ އިބްރާހިމް ޢާރިފް. އައްސަލާމް ޢަލައިކުމް. 2026 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ހަވަނަ ޙާޞިލްކުރި 80 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 26 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ޙަވާލުކޮށްދެއްވުން އެދި، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެޑިއުކޭޝަން ޑޮކްޓަރ ޢަބްދުލް ލަތީފް މުޙައްމަދުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ ޢަބްދުލް ލަތީފް މުޙައްމަދު. މަރިޔަމް އިބާ އިބްރާހިމް، މަތިމަރަދޫ ނިކަގަސްދަށުގެ ލާމްގަމް، ޙަމަދް ބިން ޚަލީފާ އައްސާނީ ސްކޫލް. މަރިޔަމް އިޒްކާ އަޙްމަދު، މާފަންނު އަހިގަސްދަށުގެ މާލެ އިސްކަންދަރު ސްކޫލް. މަރިޔަމް ނިހާޝާ ނިހާދު، ވެހެލި ޅަވިޔަނި ހިންނަވަރު ޅަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މަރިޔަމް ޒުލާލް ޝިޔާމް، ގަލޮޅު ޝާމިލް، މާލެ އިމާދުއްދީން ސްކޫލް. މުޙައްމަދު އަބާން އިބްރާހިމް ޢަލީ، ދެކުނުގެ ޝަވިޔަނި ޅައިމަގު، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު އަމާން އިސްމާޢީލް ޙަނީފް، ބިން އުނިމާގެ ތާ ކިނބިދޫ، ކިނބިދޫ ސްކޫލް. މުޙައްމަދު އަޔާން ނިޔާޒް، ހެންވޭރު ގޯލްޑް ފްރުޓް، މާލެ މަޖީދިއްޔާ ސްކޫލް. މުޙައްމަދު އައިހަމް އައްޒާމް، ހެންވޭރު ނީކު، މާލެ އިސްކަންދަރު ސްކޫލް. މުޙައްމަދު ނާފް އިރުޝާދު، ދަފްތަރު ނަންބަރު 1644، މާލެ ފޭދޫ ސްކޫލް. މުޙައްމަދު ރުސަލް ނަޞްރު، މާޖެހިގެ ސީން ހިތަދޫ، ހިތަދޫ ސްކޫލް. މުޙައްމަދު ސަހާން، ބައިނީ ވިލާ ޝަވިޔަނި މިލަންދޫ، މިލަންދޫ ސްކޫލް. މުޙައްމަދު ޔަނާލް ޒާހިދު، ހެންވޭރު ކުދިލުނބޯމާގެ މާލެ ކަލާފާނު ސްކޫލް. ނާމީ އަޙްމަދު މުޖުތަބާ، އެނދަ ޏަވިޔަނި ފޯމުލައް، ޏަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ނާޝިއު އަޙްމަދު ޝިހާމް، އަލިވާގެ ހާދާލް މަކުނުދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ރަފްހާން ޞަބާޙް، ރަށްބަގީޗާގެ ކާފް ގާފަރު، ގާފަރު ސްކޫލް. ރައިނާ ޝިފާޒް ޝައުކަތް، އެވަބްލޫ އަލިފް އަލިފް އުކުޅަސް، އުކުޅަހު ސްކޫލް. ރައްޔާން މުޙައްމަދު ރަޝީދު، ހުޅުމާލެ ފްލެޓް 10152، މާލެ އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ސާއިމް ސައީދު، ދިއްގާގަސްދޮށުގެ ސީން ފޭދޫ، ޖަމާލުއްދީން ސްކޫލް. ސައްޔިދު ޞަލާޙުއްދީން، ހެންވޭރު މޮސްކައުގެ މާލެ އިސްކަންދަރު ސްކޫލް. ސުމައްޔާ ބިންތު މުޢާޒް، ހެމާ ދާލް ކުޑަހުވަދޫ، ދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޔުމްނު ޢަލީ އަޝްރަފް، މާފަންނު މާނާގަލާ، މާލެ ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. ޔޫސުފް އަޙްމަދު ޒައްޔާން، ޕްލެޝަރވޭ ސީން ހުޅުދޫ، ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ސްކޫލް. ޔޫސުފް ޝަރީފް އަޙްމަދު، ގަލޮޅު ފެހިހިރި، މާލެ ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ސްކޫލް. ޒާއިން އާދަމް ޝަރީފް، މާފަންނު ޕޮލްގަހާ ވިލާ، މާލެ ބިލަބޮން ހައި އިންޓަރނޭޝަނަލް ސްކޫލް. ޒައިން މުޙައްމަދު މައުސޫލް، ފެހިވިލާގެ ސީން ހިތަދޫ، ހިރާ ސްކޫލް. ޒައްޔާން މުޙައްމަދު ޙުސައިން، މިރާކް ހާދާލް ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާންކޮށްދޭނީ ދައުސް މުޙައްމަދު ފަސީޙް. އައްސަލާމް ޢަލައިކުމް. 2024 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާނުތަކުން ފަސްވަނަ ޙާޞިލްކުރި 60 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 30 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ޙަވާލުކޮށްދެއްވާނީ ވެސް މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެޑިއުކޭޝަން ޑޮކްޓަރ ޢަބްދުލް ލަތީފް މުޙައްމަދު. އާއިޝް ޢަލީ ރަޝީދު، ގުލްބަކާގެ، ބާ އޭދަފުށި، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. އާދަމް އިފްޝާން، އެވަރެސްޓް، ޅ. ހިންނަވަރު، ކަލާފާން ސްކޫލް. އަޙްމަދު އާހިލް ޚަލީލް، ބަގީޗާގެ، ހއ. އިހަވަންދޫ، ރެހެންދި ސްކޫލް. އަޙްމަދު އަކްމަލް އަގީލް، މަހިނޫރު، ހއ. ކެލާ، ތާޖުއްދީން ސްކޫލް. އަޙްމަދު އަލްސަން ޢަލީ، އާބަހާރުގެ، ހއ. ތުރާކުނު، މަޖީދިއްޔާ ސްކޫލް. އަޙްމަދު ޝަޔާން އަންވަރު، ބިގް ފިޝްގެ، ޅ. ނައިފަރު، މަދްރަސަތުލް އިފްތިތާޙް. އަޙްމަދު ޔޫސުފް ބިން ސަޢީދު، މާފަންނު ރާޅު، މާލެ، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. އަޙްމަދު ޒިހާން އިސްމާޢީލް، ފިނިފެންމާގެ، މ. މުލި، މ. މެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިކް މުޙައްމަދު އިބްރާހީމް، ހިރިޔާ، ޅ. ނައިފަރު، މަޖީދިއްޔާ ސްކޫލް. އައިޝަތު މިޝާ ހުޝާމް، ޗަމްޕާމާގެ، އދ. މަހިބަދޫ، ޖަމާލުއްދީން ސްކޫލް. އައިޝަތު އީމާން އާސިފް، މާހަލް، އދ. މާމިގިލި، ރެހެންދި ސްކޫލް. އައިޝަތު އިބާނާ އިބްރާހީމް، އަލިހަނދުވަރުގެ، ނ. މާޅެންދޫ، މާޅެންދޫ ސްކޫލް. އައިޝަތު އިޒްކާ ޔާމީން، މާފަންނު ގޯލްޑެން ސްޕާކް، މާލެ، އަމީނިއްޔާ ސްކޫލް. އައިޝަތު ރާޔާ ޢަލީ، ސީނިޔާގެ، ހދ. ނޮޅިވަރަން، ތާޖުއްދީން ސްކޫލް. އައިޝަތު ޝާލީ ފަހީމް، މީނާޒް، އަ.އ. ބޮޑުފޮޅުދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޢަލީ ޝާއިން، މާބަގީޗާގެ، ގއ. ވިލިގިލި، ގއ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އަމީރާ އަޙްމަދު، ގަލޮޅު ރޯޒް ހިލް، މާލެ، އަމީނިއްޔާ ސްކޫލް. އާމިނަތު އަމާނާ އަޒީމް، އަސަލް، ހދ. ކުޅުދުއްފުށި، އަފީފުއްދީން ސްކޫލް. އާމިނަތު ޔުމްނު ޢަބްދުﷲ، ގާގަޑު، ތ. ގުރައިދޫ، ހއ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އާމިނަތު ޒީކް ޝަމީމް، މާފަންނު ޓައިޑް، މާލެ، ތާޖުއްދީން ސްކޫލް. އަޒްހަދް ޢަބްދުލް ލަތީފް، މާފަންނު ޔާސްމީން، މާލެ، އިސްކަންދަރު ސްކޫލް. ފާތިމަތު އީޝަލް އިނާޔަތް، ހެންވޭރު ސަމަން ވިލާ 3 ނަންބަރު، މާލެ، މަޖީދިއްޔާ ސްކޫލް. ފާތިމަތު ޝައިހާ ޢަލީ، ފެންފިނިގެ، ހއ. ހޯރަފުށި، ހއ. އެޓޯލް ސްކޫލް. ފާތިމަތު ސަޚާ ޢަލީ، އެންދިރިމާގެ، ހދ. ނޮޅިވަރަންފަރު، ނޮޅިވަރަންފަރު ސްކޫލް. ހަސްނާ ޙަސަން ޢަބްދުﷲ ސަޢީދު، މާފަންނު މުޙައްމަދީ އާބާދު، މާލެ، އަމީނިއްޔާ ސްކޫލް. ޙަސަން ހައިޝަމް ޙާމިދު، އެރީނާ، ޅ. ނައިފަރު، މަދްރަސަތުލް އިފްތިތާޙް. ޙަސަން ރަފާލް އަޙްމަދު، ނިޝާން، ސީ. ހުޅުދޫ، ބިލަބޮން ހައި އިންޓަރނޭޝަނަލް ސްކޫލް. ޙަސަން ޔާނިއު މުޙައްމަދު، ރިވެލި، ށ. ފުނަދޫ، މަޖީދިއްޔާ ސްކޫލް. ހައުނާ އަޙްމަދު މުޞްޠަފާ، ދުންފިނިގެ، ސީ. ހުޅުދޫ، އިސްކަންދަރު ސްކޫލް. ޙައްވާ ޙަސްނާ ޒައިނުލް ޢިބާދް، ޑްރީމީ ސީން، ދާލް ކުޑަހުވަދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ސްޓޭޓް މިނިސްޓަރ. ތަހުނިޔާ ދަރިވަރުން. 2024 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާނުތަކުން ފަސްވަނަ ޙާޞިލްކުރި 60 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 30 ދަރިވަރުންނަށް މިނިސްޓަރ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ޙަވާލުކޮށްދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެޑިއުކޭޝަން ޑޮކްޓަރ އަޙްމަދު މުޙައްމަދުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ އަޙްމަދު މުޙައްމަދު. ހުމްރާ އަޙްމަދު މުޖާހް، މާފަންނު މެދުފަޅު، މާލެ، ބިލަބޮން ހައި އިންޓަރނޭޝަނަލް ސްކޫލް. އިބްރާހިމް އާކިފް ޢަބްދުﷲ، މައްޗަންގޯޅި ކޮރަލް ބެރީ، މާލެ، ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ސްކޫލް. އިބްރާހިމް އަޔާން ޙުސައިން، ސަބްނަމްގެ، ކާފް މާފުށި، ރެހެންދި ސްކޫލް. އިބްރާހިމް ޝައިހާން، ޕީކޮކް، ހާދާލް ވާކަރަދޫ، ހާދާލް އެޓޯލް ސްކޫލް. އިސްމާލް ޝަހޫދް، ދިޔަރެސް، ތާ ގުރާދޫ، ތާ އެޓޯލް ސްކޫލް. އިސްމާލް ޒަޔާން އަޙްމަދު، ނާޒްކީގެ، ސީން ހިތަދޫ، ޣާޒީ ސްކޫލް. ޚަދީޖާ ޙަޔާ ހާޝިމް، އަޝިޔާ، އަލިފް ދާލް ފެންފުށި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މާވީ މުޙައްމަދު ޒާހިރު، އާރު، ހާ އަލިފް ދިއްދޫ، ހާ އަލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މާއިޒް މުޙައްމަދު އިމާދު، ސަނުއާރާގެ، ހާ އަލިފް ފިއްލަދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މަރިޔަމް ރިޔާ ރިޔާޒް، ދަފްތަރު ނަންބަރު 1649، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މަރިޔަމް ނައުހާ، އެތުމާގެ، ބާ އޭދަފުށި، ބާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މަރިޔަމް ޒައްފަ ޒަހީރް، ރަބީޢީ މަންޒިލް، ޅަވިޔަނި ހިންނަވަރު، ޖަމާލުއްދީން ސްކޫލް. މުޙައްމަދު އަނޫފް ޢަބްދުﷲ، ޕްލާޒާ، ހާދާލް ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. މުޙައްމަދު މައިލާން ޢަބްދުލް މަޖީދު، މަޒޫލް، ފާފް ނިލަންދޫ، ފާފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މުޙައްމަދު ނާފިޒް ޢަބްދުއް ސައްތާރު، ގޯލްޑް ޕާމް، ހާދާލް ކުޅުދުއްފުށި، އަފީފުއްދީން ސްކޫލް. މުޙައްމަދު ނަވާލް ބިން ޢަލީ ނިޔާޒް، މޫނިމާގެ، އަލިފް ދާލް ކުނބުރުދޫ، ދިޔަމިގިލީ ސްކޫލް. މުޙައްމަދު ޔަނާލް އިލްޔާސް، އިރަށަ، ރާ މާކުރަތު، މާކުރަތު ސްކޫލް. މުޙައްމަދު ޔޫހް ސާމިއު، ނޫތަރި، ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މުނައްޒަހު މުޙައްމަދު އިބްރާހީމް، މަލާ، ޅަވިޔަނި ނާފަރު، މަދްރަސަތުލް އިފްތިތާޙް. ނަހީކް ނަޞްރުﷲ، މާފަންނު ރަދީފް، މާލެ، އިސްކަންދަރު ސްކޫލް. ނައުޝާ ބިންތު މުޙައްމަދު، މީޒާން، ށަވިޔަނި ފޯކައިދޫ، ފޯކައިދޫ ސްކޫލް. ނޫރާން އަލީ އިބްރާހީމް، އެންދިރިމާގެ، ވާވު ކެޔޮދޫ، ކެޔޮދޫ ސްކޫލް. ރަފްދާ އަޙްމަދު ރަމީޒް، މާފަންނު ޔާސްމީން، މާލެ، ހިރިޔާ ސްކޫލް. ރަސަން ޝިހާމް ޢަބްދުﷲ، މަރކިއުރީ ލައިޓް، ސީން ފޭދޫ، ފޭދޫ ސްކޫލް. ރިކްސާއިލް އަޙްމަދު އަޒީލް، ހެންވޭރު ކޯމް ސީ، މާލެ، ކަލާފާނު ސްކޫލް. ޝާހާ އަޙްމަދު ޝަރީފް، މީރު، ހދ. ނެއްލާދޫ، ޖަލާލުއްދީން ސްކޫލް. ޝައްފާން މޫސާ، މަލާ، ރ. މީދޫ، ރާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޔައިޝް މުޙައްމަދު ސާޖިދް، ހަވާނާ، ބ. ތުޅާދޫ، ތުޅާދޫ ސްކޫލް. ޔޫސުފް އަލްވިން މުޙައްމަދު، ލައިލެކް އިން، އަލިފް ރަސްދޫ، ތާޖުއްދީން ސްކޫލް. ޒައިނާ އާސިމް މުޙައްމަދު، ގަލޮޅު މެޒަރިން، މާލެ، އިމާދުއްދީން ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯގައި ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ ކިޔާން އާދިލް މުޙައްމަދު. އައްސަލާމް ޢަލައިކުމް. 2024 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ހަތަރު ވަނަ ޙާޞިލްކުރި 68 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 34 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން ދެއްވާ ޓްރޮފީ ޙަވާލުކޮށްދެއްވާނީ ވެސް މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެޑިއުކޭޝަން ޑޮކްޓަރ އަޙްމަދު މުޙައްމަދު. އާތިޤް ޢަބްދުލް ސައްތާރް، ނިރު ނޫނު މާފަރު، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ޢަބްދުﷲ ބިން ޙަސަން، ހުޅުމާލެ ފްލެޓް ނަންބަރު 3G02، މާލެ، ޣާޒީ ސްކޫލް. ޢަބްދުﷲ އަހުސަމް އަޙްމަދު ސަޢީދު، ދަތުރުނާގެ، ގާފްދާލް ގައްދޫ، ޖަމާލުއްދީން ސްކޫލް. ޢަބްދުﷲ އައިހަމް، ހަނދުވަރުގެ، ށަވިޔަނި ކޮމަންޑޫ، ށަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޢަބްދުﷲ ޚަލަފް ބިން އިސްމާޢީލް، ރަންކޮކާގެ، ތާ ގުރައިދޫ، ތާ އެޓޯލް ސްކޫލް. އަދާ ޢައްބާސް އަޙްމަދު، ނީލް ހައުސް، ތާ މަޑިފުށި، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. އަފްނާން އަޙްމަދު މުޞްޠަފާ، ވިންޓަ ހައުސް، ބާ ތުޅާދޫ، ޖަމާލުއްދީން ސްކޫލް. އަޙްމަދު އާޔަން ޖަވާދު، އާބާދު، ގާފް އަލިފް މާމެންދޫ، އިމާދުއްދީން ސްކޫލް. އަޙްމަދު އަފްރާހް އިރުޝާދު، ޕަސީނާ، ހާދާލް ކުޅުދުއްފުށި، ހާދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އަޙްމަދު އަނޫސް، އިންވައިޓް، ށަވިޔަނި މިލަންދޫ، މިލަންދޫ ސްކޫލް. އަޙްމަދު އަޒްހަދް އަޒްނީމް، މައްޗަންގޯޅި މާވަރު، މާލެ، ޖަމާލުއްދީން ސްކޫލް. އަޙްމަދު ފާލިޙް ޢަބްދުލް މުޙްސިން، ގްލޯރީ، ސީނު ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. އަޙްމަދު ނަހްޔާން ނަޝީދު، ޖަވާހިރުމާގެ، ބާ އޭދަފުށި، ބާ އަޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އަޙްމަދު ރައީފް މުޙައްމަދު، ގުލްފާމް ހިޔާ، ރާ މަޑުއްވަރީ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. އައިހަމް މުޙައްމަދު އާތިފް، ހެންވޭރު މިރިއަންދޫ، މާލެ، ކަލާފާނު ސްކޫލް. އައިނީ އަޙްމަދު، ރޫބީ، ގާފަލި ފިލިނގިލި، ގާފަލި ފެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު އާލާ ސަލާމް، ހެންވޭރު ފައިން ޕާކް، މާލެ، އިމާދުއްދީން ސްކޫލް. އައިޝަތު އަދުވާ މުޙައްމަދު، ގޯލްޑެން ހައުސް، ވާވު ފުލިދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު އަނާ، ހެދޭކުރި، ތާ ގުރާދޫ، ތާ އަޓޯލް ސްކޫލް. އައިޝަތު އިޝްރާން ރަޝީދު، ހޯދަނޑު ހަރުމަލުގެ ޏަވިޔަނި ފުވައްމުލައް، ކަލާފާން ސްކޫލް. އައިޝަތު ޖަދްވާ ޖިހާދު، މަންފާ، ސީނު މަރަދޫ، ޝަރަފުއްދީން ސްކޫލް. އައިޝަތު ލައުހާ ޝަހީމް، ރުކުމާ، ގާފަލިފް ކޮލަމާފުށި، ތާޖުއްދީން ސްކޫލް. އައިޝަތު މަލިޔާނާ އާދަމް، ދޫރެސް، ރާ ރަސްކަތީމް، އަމީނިޔާ ސްކޫލް. އައިޝަތު ނަޒާހާ އާދަމް، ދަނބުގެ، ހާ އަލިފް އިހަވަންދޫ، އަފީފުއްދީން ސްކޫލް. އައިޝަތު ސާޔާ ޝާހިދު، ގަސްކަރަ، ތާ ދިޔަމިގިލި، ދިޔަމިގިލީ ސްކޫލް. އައިޝަތު ސަޖާ ފަހުމީ، ހުޅުމާލެ ހިޔާ 90306 މާލެ، ޖަމާލުއްދީން ސްކޫލް. އައިޝަތު ޒިވާ ޒުހޭރު، ހުޅުމާލެ ފްލެޓް ނަންބަރު 105301 މާލެ، ރެހެންދި ސްކޫލް. އަލީޝާ އިރުމް ނަޝީދު، މާފަންނު ރަންމާ ގުލްޝަން، މާލެ، ޖަމާލުއްދީން ސްކޫލް. އަލީ ޒީކް ޒިޔާދު، އަރިނަގާގެ ލާމު ފޮނަދޫ، މަޖީދިއްޔާ ސްކޫލް. އަލޫފް އިބްރާހިމް ރަޝީދު، މަހިނޫރު، ބާ ތުޅާދޫ، ތުޅާދޫ ސްކޫލް. އާމިނަތު އަނާން ރަޝީދު، ގިރިޓީގެ ލާމު ފޮނަދޫ، ލާމް އަޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އާމިނަތު އަނަމީ އިމާދު، ފިނިހިޔާގެ ކާފު ގުޅި، ހިރިޔާ ސްކޫލް. އާމިނަތު އަޔާނީ ނާޒިމް، އަސުރުމާގެ ތާ ކިނބިދޫ، ހިރިޔާ ސްކޫލް. އަމްރު ބިން އަލީ، ގަލޮޅު މެޒަރިން، މާލެ، އަލްމަދްރަސަތުލް އަރަބިއްޔަތުލް އިސްލާމިއްޔާ. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ސްޓޭޓް މިނިސްޓަރ. ތަހުނިޔާ ދަރިވަރުން. 2024 ވަނަ އަހަރު ސާނަވީ ތައުލީމް ނިންމާ އިމްތިހާންތަކުން ހަތަރު ވަނަ ހާސިލްކުރި 68 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 34 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ އަލީ ޒާހިރުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ވައިސް ޗާންސެލަރ ޑޮކްޓަރ އަލީ ޒާހިރު. އަސީލް ޢަބްދުއްރަޙްމާން، ނޫއަލި، ރ. ކިނޮޅަސް، ކިނޮޅަހު ސްކޫލް. އަޝްވިން މުޙައްމަދު ޝަހީމް، މާވިނާ، ބ. އޭދަފުށި، ހިތަދޫ ސްކޫލް. ފާތްމަތު އިނާން ވަހީދު، ހުޅުމާލެ ފްލެޓް ނަމްބަރު 45G01، މާލެ، ހުރަވީ ސްކޫލް. ފާތްމަތު ޝައިހާ ނާޒިމް، ކިބިގަސްދަށުގެ އަލިފް ތޮއްޑޫ، ހުރަވީ ސްކޫލް. ފާތިމަތު ޝިޔާމް އުމަރު، ފިނިފެންމާގެ ހ. ދ. ކުމުންދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ފާތިމާ ނޫރާން ފައިސަލް، ސައިބޯނިމާގެ ސީ. ނ. ހިތަދޫ، ހިތަދޫ ސްކޫލް. ހަމްދާ އަޙްމަދު ޝިހާމް، އާރު، ބ. ހިތަދޫ، އިމާދުއްދީން ސްކޫލް. ހަސްނާ ޙަސަން ޢައްބާސް، ހެންވޭރު ތްރީ ލައިޓްސް މާލެ، އިސްކަންދަރު ސްކޫލް. ޙަސަން ހާއިދް، އާސާމް، ށ. މާއުނގޫދޫ، މާއުނގޫދޫ ސްކޫލް. އިބްރާހިމް ނިހާލް އަޙްމަދު، ށ. ނ. ޏަވިޔަނި ފުވައްމުލައް، މުޙައްމަދު ޖަމާލުއްދީން ސްކޫލް. އިންޝާ އަޙްމަދު، ވަނަޅު، މާލެ، އިމާދުއްދީން ސްކޫލް. އިސްމާއިލް މުޙައްމަދު ފަރީދު، މާފަންނު މުޙައްމަދީ އާބާދު، މާލެ، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ހަދީޖާ ނިޝާނީ ނަދީމް، އަލިވާގެ އަ.އަ. ތޮއްޑޫ، ތޮއްޑޫ ސްކޫލް. ހަލަފް ބިން ޢަބްދުއް ރައްޒާޤް، ކަރަންކާވިލާ، ހ.އަ. ތަކަންދޫ، ޖަމާލުއްދީން ސްކޫލް. މަލްސާ އަސްލަމް، އާވާޒް، ށ. ފޯކައިދޫ، ފޯކައިދޫ ސްކޫލް. މަރިޔަމް އަޝްބާ އަސްލަމް، މައްޗަންގޯޅި ރީނދޫމާގެ މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މަރިޔަމް ސަޖްވާ ރިޔާޒް، އަބުހާރީގެ ގ.އ. ވިލިނގިލި، ގ.އ. އެޑިއުކޭޝަން ސެންޓަރ. މުޙައްމަދު އަބާން އަޙްމަދު، ރޯޝަނީގެ ށ. މާއުނގޫދޫ، މާއުނގޫދޫ ސްކޫލް. މުޙައްމަދު ފާއިޤް އިލްޔާސް، ކަކާގެ ގ.އ. ދާންދޫ، ދާންދޫ ސްކޫލް. މުޙައްމަދު މާޒް އިބްރާހިމް، ކޮމްރޭޑް ވިލާ، ކ. މާފުށި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު މީސާމް އާދަމް، ނިޔާމަ، ބ. ކެންދޫ، ކެންދޫ ސްކޫލް. މުޙައްމަދު ނަބްހާން އަޙްމަދު ޖާބިރު، ނަރުގިސް، ސީ. ނ. މީދޫ، ސީ. ނ. އެޓޯލް ސްކޫލް. މުޙައްމަދު ނަޝާތު، ޕްލާޒާ، ހ.ދ. ނެއްލައިދޫ، ހިރިޔާ ސްކޫލް. މުޙައްމަދު ވާއީ ޢަބްދުލް ވާހިދު، ގުލްފާމްގެ ޅ. ނައިފަރު، މަދްރަސަތުލް އިފްތިތާޙް. މުޙައްމަދު ޔާނިޝް ޔާސިރު، ރަތްވިލާގެ މ. ދިއްގަރު، ބިލަބޮންގް ހައި އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު ޒާދް ޒާހިރު، ތޫޑެޅިގެ ސީ. ނ. ހިތަދޫ، ހިތަދޫ ސްކޫލް. ނަމީރާ އަޙްމަދު ސަޢީދު، ޒުރިޗް، ރ. އަލިފުށި، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ރަމްޝާ އަޙްމަދު ފާއިޒް، ހެންވޭރު ދެވެލި ކިނާރާ، މާލެ، އިސްކަންދަރު ސްކޫލް. ޢުމަރު އިޒާން އަޙްމަދު، ސްނޯ ވައިޓް، ސީ. ނ. މަރަދޫ، ޣާޒީ ސްކޫލް. ޔޫސުފް މުޙައްމަދު ޢަބްދުއްރަޙްމާން، ނަރުގިސްމާގެ ހ.އ. ތަކަންދޫ، ލާމް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޒަލަފް އަޙްމަދު ޝާން، ހެންވޭރު ކިނބިމާގެ މާލެ، ކަލާފާނު ސްކޫލް. ޒާރާ އިބްރާހިމް ރުޝްދީ، ހަވާއީ، ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޒެނީޝާ ފަތުޙީ، ފަރިވާގެ ށަވިޔަނި ކަނޑިތީމް، އިސްކަންދަރު ސްކޫލް. ޒުލައިހާ ޔާސްމީން، ތުނޑި ސްޓާލައިޓް ލާމުގަން، ޙަމަދު ބިން ޚަލީފާ އައްސާނީ ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ދުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ ފާތިމަތު ޒީޝާ ޒާހިރު. އައްސަލާމް ޢަލައިކުމް. 2024 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ތިންވަނަ ޙާޞިލްކުރި 60 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 30 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ޙަވާލުކޮށްދެއްވާނީ ވެސް ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ޢަލީ ޒާހިރު. އަފްރާ ޒައީމް އަޙްމަދު، ސީވިއު ހ އަލިފް ހޯރަފުށި އަމީނިއްޔާ ސްކޫލް. އަޙްމަދު އާހިލް ޢަބްދުﷲ ނަޞީރު، އާޒާދުގެ ގާފްދާލް ގައްދޫ، ގާފްދާލް އެޓޯލް ސްކޫލް. އަޙްމަދު އައިހަމް އިބްރާހީމް، ރެކްސާގެ މީމް މަޑުއްވަރި ކަލާފާނު ސްކޫލް. އަޙްމަދު އާރިން ފާއިޒް، ވަޔޮލިން ށަވިޔަނި މިލަންދޫ، މިލަންދޫ ސްކޫލް. އަޙްމަދު އަޔާން އާރިފް، ހެންވޭރު ސިޓްރަސް މާލެ، ގިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. އަޙްމަދު ފާރޫޤް ފިރާގް، ކަރަންކާ ވިލާ ޅަވިޔަނި ނައިފަރު މަދްރަސަތުލް އިފްތިތާޙް. އަޙްމަދު ހައިޝަމް އާދަމް، ކުޅުދޫ ޖޭމުގެ ނޫން ކެނދިކުޅުދޫ ދަރުމަވަންތަ ސްކޫލް. އައިހަމް އިބްރާހިމް އިޔާސް، ބްލޫ އައްސޭރި ސީން ހުޅުދޫ އިސްކަންދަރު ސްކޫލް. އައިޝަތު ހަމްނާ ނަސީމް، އަންނާރުމާގެ ގާފް އަލިފް ނިލަންދޫ ޖަމާލުއްދީން ސްކޫލް. އައިޝަތު އިނާން ޙަމީދު، ޗާނދަނީގެ ނޫން ހޮޅުދޫ މޭނާ ސްކޫލް. އައިޝަތު އިންޝާ އިމްރާން، ބޮންތި ނޫން ވެލިދޫ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު އިޝާ އިބްރާހީމް، މާލެގަން ހުވަދަގެ ޏަވިޔަނި ފުވައްމުލައް މަޖީދިއްޔާ ސްކޫލް. އައިޝަތު ޝާބިމް ޒާހިދު، މުއިވިލު ޅަވިޔަނި ނައިފަރު އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު ޝަހާ ސަމޫން، ޓިކާނާ ބާ އޭދަފުށި ބާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު ޝަރުނީ ޝަހީދު، ނޫރުވާދީ ސީން ހިތަދޫ ޝަރަފުއްދީން ސްކޫލް. އައިޝަތު ޒާރާ އަޙްމަދު ޒިރާން، ލިލީގެ ހ އަލިފް އިހަވަންދޫ އިހަވަންދޫ ސްކޫލް. އައިޝަތު ޒައިނީ ޢަލީ، ބަގީޗާގެ ސީން ހިތަދޫ ޝަރަފުއްދީން ސްކޫލް. ޢަލީ ރަޔާން އާދަމް، ލިއޯން ހ ދާލް ކުޅުދުއްފުށި އަފީފުއްދީން ސްކޫލް. އާމިނަތު ނަބާހާ ނިޔާޒް، ފީނިކްސް ހ ދާލް ވައިކަރަދޫ ހ ދާލް އެޓޯލް ސްކޫލް. އާމިނަތު ރިޝްފާ ޢަބްދުﷲ، ފައުނު ހ ދާލް ކުރިނބި، ކުރިނބީ ސްކޫލް. އާމިނަތު ޒޭބާ ޢަބްދުﷲ، ޗާނދުގެ ގާފް އަލިފް ވިލިނގިލި، ގާފް އަލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައްމާރު ބިން މުޞްޠަފާ، ފަޒާ އަލިފް އަލިފް ހިމަންދޫ އަމީނިއްޔާ ސްކޫލް. އީޝަލް މަލަކް އިބްރާހީމް، މާފަންނު އަސަލް މާލެ، އިސްކަންދަރު ސްކޫލް. އީދާން އަޙްމަދު މޫސާ، ގަލޮޅު ޕާކީޒާ މާލެ، އިމާދުއްދީން ސްކޫލް. ފާތިމަތު ވާހާ ހަމްދޫން، އަތަމާ ވިލާ ސީން ފޭދޫ ޝަރަފުއްދީން ސްކޫލް. ހާއިޝް މާލިކް އިބްރާހީމް، ވީލްޑަން ރާ އުނގޫފާރު ށަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޙަސަން ހަނޫން މުޙައްމަދު، ލަންދޫގެ ޅަވިޔަނި ހިންނަވަރު އިމާދުއްދީން ސްކޫލް. ޙަސަން ޖޫދް ޖައުހަރީ، ފަރިމާ ހ އަލިފް ކެލާ، ހުރަވީ ސްކޫލް. ޙަސަން ސާލިފް ސަޢީދު، މާފަންނު އަރީޝް މާލެ، ހިރިޔާ ސްކޫލް. ޙުސެން ވިސާލް، ތެވެލި ރ ކިނޮޅަސް، ކިނޮޅަހު ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ވައިސް ޗާންސެލަރ. ތަހުނިޔާ ދަރިވަރުން. 2024 ވަނަ އަހަރު ސާނަވީ ތައުލީމް ނިންމާ އިމްތިހާންތަކުން ތިންވަނަ ހާސިލްކުރި 60 ދަރިވަރުންގެ ތެރެއިން ދެންތިބި 30 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވުން އެދި، މިނިސްޓަރ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓް ޠާރިޤް އިބްރާހީމްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މިނިސްޓަރ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓް ޠާރިޤް އިބްރާހީމް. އިބްރާހީމް އަރްސަމް މުޙައްމަދު، އޯޝަން ވިލާ ހ ދ ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. އިސާކް ޔޫއަބް ޙަސަން، މާފަންނު ރަންފަސް މާލެ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. ލަޔަލް ޙުސެން ޙަމީދު، އަލިވާގެ ދ ކުޑަހުވަދޫ، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ލައްމާ ޢަބްދުލް ލަތީފް، ނިޔަރް ފ ނިލަންދޫ، ފ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މަރިޔަމް ޖަނާން މުޙައްމަދު، ހިތިމާގެ ހ ދ ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. މަރިޔަމް ލުޔޫނާ ޙުސެން، ރިހިދޯދި ދ ކުޑަހުވަދޫ، ދ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މަރިޔަމް މައިސާ، އަމަން ރ ވާދޫ، ވާދޫ ސްކޫލް. މަޒްނާ މުޙައްމަދު ޝަމީމް، ސަންޝައިން ރ ކަނދޮޅުދޫ، އަމީނިއްޔާ ސްކޫލް. މުޙައްމަދު އަލްސަން ޙަސަން މާހިރް، ކައްބާބުގެ ސީ ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. މުޙައްމަދު އަލްވިން ޝަހީރް، ހުޅުމާލެ ގޯތި ނަންބަރު 11194 ހުޅުމާލެ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު މާދް ނަޝީދު، ހިލިހިލާގެ އަ ތޮއްޑޫ، ތ އެޓޯލް ސްކޫލް. މުޙައްމަދު މާލް މަޙްމޫދު، ފުނަމާގެ ތ ވިލުފުށި، ވިލުފުށި ސްކޫލް. މުޙައްމަދު ނައުފާން ޢަލީ ނިފާޒް، ފްލޮރެންސް ހ ދ ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. މުޙައްމަދު ނޫޙް ޝުޖާޢު، ދީދާރުގެ ސީ ހުޅުދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު ޝަހުބާން ޢަބްދުﷲ، ކޮކޮނަޓް ވިލާ ނ މަގޫދޫ، މަގޫދޫ ސްކޫލް. މުޙައްމަދު ތަލޫކް ސަމީރް، ޑެސްޓިނީ ހ ދ ހިރިމަރަދޫ، އަމީނިއްޔާ ސްކޫލް. ވިޔާމް، ނީނާ ޒުހާލިފް އުތީމު، ގާޒީ ބަންޑާރައިން ސްކޫލް. މުޙައްމަދު ޔޫނުސް އަޙްމަދު ޒިޔާފް، އަތިރީގެ ސީން ހިތަދޫ، މަޖީދިއްޔާ ސްކޫލް. މުޙައްމަދު ޒަޔާން ޙަސަން، ކޯނި ސީން ހިތަދޫ، ހިރާ ސްކޫލް. މޫސާ ހުމާމް ސަލީމް، ގަލޮޅު ސިނަމާލެ 21406 މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ސާރާ ބިންތު ޢަބްދުﷲ، ފަލަކް އަލިފް ހިމަންދޫ، ޖަލާލުއްދީން ސްކޫލް. ޝަބާ މުޙައްމަދު، ކުރި ހާ އަލިފް މާރަންދޫ، މަޖީދިއްޔާ ސްކޫލް. ޝައިމާ އަޙްމަދު ރަޝީދު، ސްނޯޑްރޮޕް ހާ އަލިފް ދިއްދޫ، ހާ އަލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޝަމީލް އަޙްމަދު، ހާލާފަރު ގާފް ދާލް ފިޔޯރީ، ފިޔޯރީ ސްކޫލް. ތަޙްމީދު ޢަލީ ޝަފީޤް، ގަލޮޅު ދޮންބަގީޗާގެ މާލެ، މަޖީދިއްޔާ ސްކޫލް. ޔޫޝައު ޖާން ރަޝީދު، ގަލޮޅު ރަނައުރާގެ އާގެ މާލެ، މަޖީދިއްޔާ ސްކޫލް. ޔޫސުފް ހަމްޒާ ޢަބްދުލް މުންނިމް، މާފަންނު ފެންގަސް މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޒާނާ އިބްރާހީމް، ފަރިހި ށަވިޔަނި މަރޮށި، އަލް މަދްރަސަތުލް މުނައްވަރާ. ޒާނާ ޒާހިދު، އޯކިޑް މާގެ ކާފް ދިއްފުށި، އިމާދުއްދީން ސްކޫލް. ޒައިކް ޢަބްދުﷲ ނާޒިލް، ތަޑިރަތްމާގެ ބާ ތުޅާދޫ، އިސްކަންދަރު ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާންކޮށްދޭނީ އައިޝަތު ޔަނާ. އައްސަލާމު ޢަލައިކުމް. 2024 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާނުތަކުން ދެވަނަ ޙާޞިލުކުރި 36 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ޙަވާލުކޮށްދެއްވާނީވެސް މިނިސްޓަރ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓް ޠާރިޤް އިބްރާހީމް. އާހިލް ޢަލީ، އަލިނޫރު، ލާމް ފޮނަދޫ، ލާމް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އަޙްމަދު އަޝްހަމް އިބްރާހީމް، ހެންވޭރު ބްލޫ ހައުސް، މާލެ، މަޖީދިއްޔާ ސްކޫލް. އަޙްމަދު ފާޒިލް ފަތުޙުއްލާ، މުތީ، ހާ އަލިފް ހޯރަފުށި، ޖަމާލުއްދީން ސްކޫލް. އައިޝަތު އަޒުހާ ބިންތު އާމިރު، އަރޫމް، ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު ހަނާން މުޙައްމަދު އާސިފް، ގަލޮޅު ފެނާރު، މާލެ، ޖަމާލުއްދީން ސްކޫލް. އައިޝަތު އިފާއު އަޙްމަދު ރަޝީދު، އޮނުފީނުގެ ސީން މަރަދޫ، އިރުޝާދިއްޔާ ސްކޫލް. އައިޝަތު މައުވާ މުޙައްމަދު، ވިލަރެސް، ލާމް ފޮނަދޫ، ލާމް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު އައިޝަތު ނަޒްލީ ނާޒިލް، އާބުރުޒީގެ ސީން ފޭދޫ، ޝަރަފުއްދީން ސްކޫލް. އައިޝަތު ނީމް އަޙްމަދު، ހިތަށްފިނިވާގެ ލާ މާމެންދޫ، އިސްކަންދަރު ސްކޫލް. އައިޝަތު ޝައުޝާ ބިން ޝާފިޢު، ބަކަރުމާގެ ހާއަލިފް ހޯރަފުށި، އަމީނިއްޔާ ސްކޫލް. އަލާ ޢަބްދުލް ސައްތާރު، ހުޅުމާލެ ފްލެޓް ނަމްބަރު 173106، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަލީޝާ އަޙްމަދު ޢަބްދުލް ޝުކޫރު، ގަލޮޅު ރެޑް ކޮރަލް، މާލެ، މުޙިއްދީން ސްކޫލް. އާމިނަތު ހުދާ ޢަލީ، ފިނިވާގެ ހާދާލް ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. އާމިނަތު މިންހާ މުޙައްމަދު، ސެފްރޯން، ހާދާލް ކުޅުދުއްފުށި، އަފީފުއްދީން ސްކޫލް. އަޔާމިން އަބޫބަކުރު، ކަންމަތީ އިރުމަތީގެ ބާ ތުޅާދޫ، ތުޅާދޫ ސްކޫލް. އަޔާން ޙަސަން ޖަވީޒް، ޖަނބުމާގެ އަލިފްދާލް މަހިބަދޫ، އަލިފްދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ފައިލަމް ފަތުއްލާ ވަޙީދު، ތަނޑިރަންމާގެ ބާ އޭދަފުށި، އިސްކަންދަރު ސްކޫލް. ޙަސަން މާއިޝް މުޙައްމަދު، މާހާ ނޫން ލަންދޫ، ހުރަވީ ސްކޫލް. އިފްޒާލް އިބްރާހިމް މަޙްފޫޒް، ހެންވޭރު އުމަރުފަރު، މާލެ، މަޖީދިއްޔާ ސްކޫލް. މާއިޒް ބިން މުޝްތާޤް، މަލަސް، އަލިފްދާލް ދަނގެތި، ހިރިޔާ ސްކޫލް. މަރިޔަމް ލަޔާޝާ ޝާހިދް، މާފަން ފުރަހަނި، މާލެ، ގިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު އަޒާން ޢަބްދުއްރަޙްމާން، ގުލްފާމްގެ ޅަބިން ހިންނަވަރު، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު އިފްހާމް އިބްރާހީމް، ހުޅުމާލެ ފްލެޓް ނަމްބަރު 141G02، މާލެ، ރެހެންދި ސްކޫލް. މުޙައްމަދު މާކިން ނޫމާން، މާފަން ފެހިއައްސޭރި، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު ނީމް ނޫރު، ދިގުވަނޑު ކުދީނާގެ ޏަވިޔަނި ފުވައްމުލައް، މުޙައްމަދު ޖަމާލުއްދީން ސްކޫލް. މުޙައްމަދު ޝިޒާން އިސްމާއިލް، އަތިރިމަތީގެ ގާފުއަލިފު ކަނޑުހުޅުދޫ، ކަނޑުހުޅުދޫ ސްކޫލް. މުޙައްމަދު އާކިފް ޢަލީ، މާގަސްދޮށުގެ ސީން ހުޅުދޫ، މަޖީދިއްޔާ ސްކޫލް. ނަޙްމަދުﷲ ޙުސައިން، ރަހުނު، ހާދާލް ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. ރާހީ އަޙްމަދު ސަޢީދު، ހުސްނުހީނާގެ ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. ރައިދް ޢަލީ ލަތީފް، މާފަންނު ގައްދަޑުގެ މާލެ، ގިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. ޝައިހާ މުޙައްމަދު ނާފިޒް، ފްލޮރިޑާ ބާ ކިހާދޫ، ކިހާދޫ ސްކޫލް. އުމަރު ބިން ޙަސަން ޝިހާމް، މައްޗަންގޮޅި އުދަރެސް، މާލެ، ޖަމާލުއްދީން ސްކޫލް. ޔޫސުފް ޢަބްދުﷲ މުޞްޠަފާ، ފެންމީރުގެ ސީން ހިތަދޫ، އިސްކަންދަރު ސްކޫލް. ޔޫސުފް ނާމިކް ޢަލީ ނަސީރު، ބަހާރީގެ އަލިފްދާލް މާމިގިލި، ކަލާފާނު ސްކޫލް. ޔޫސުފް ވަސީމް އަޙްމަދު، ވައިލެޓް ވާދީ، ސީން ފޭދޫ، ގިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. ޒާހިލް އަޙްމަދު މާހިދު، ގަލޮޅު އިރުތައް، މާލެ، ދަރުމަވަންތަ ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެލެއްވުން އެދެން. ޝުކުރިއްޔާ ވަޒީރު. ތަހުނިޔާ ދަރިވަރުން. ފަޚުރުވެރި އިނާމް ހޯދި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާ. އާދެ، މިރޭގެ މި ރަސްމިއްޔާތުގަ އިނާމް ލިބޭ އެންމެހާ ދަރިވަރުންނަކީ ދުރާލާ މަސައްކަތްކޮށް، ވެހޭތާ ފެންނަގާށޭ ބުނާ ބީދައިން ލިބުނު ފުރުސަތުގެ ބޭނުން އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ހިފި ދަރިވަރުން. ދެންވެސް ކުރިއަށްދާނީ އަރުތަވެރިންގެ ފޮނި ކާމިޔާބީ ފާހަގަކުރުން. 2024 ވަނަ އަހަރުގެ އޯ ލެވެލް ޓޮޕް އިން މޯލްޑިވްސް ހާސިލްކޮށްފައިވާ ދަރިވަރުންނާ އޯ ލެވެލް ޓޮޕް އިން ދަ ވޯލްޑް ރޭންކް 2ކުން 10 ވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރުންގެ ނަން އިޢުލާންކުރުން. ފުރަތަމަ 25 ދަރިވަރުންގެ ނަން އިޢުލާންކޮށްދޭނީ މަހެކް އަޙްމަދު. އައްސަލާމް ޢަލައިކުމް. ވަކިވަކި މާއްދާތަކުން ދުނިޔެއިން ދެވަނައިން 10 ވަނަ ހާސިލްކޮށްފައިވާ 13 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ އަދި ކެމްބްރިޖް ޔުނިވަރސިޓީން ދެއްވާ ގަލަން ހަވާލުކޮށްދެއްވާނީ ކެމްބްރިޖް ޔުނިވަރސިޓީ ޕްރެސް އެންޑް އެސެސްމަންޓްގެ ހެޑް އޮފް މިނިސްޓްރީ ޕާޓްނަރޝިޕް، ޕާޓްނަރޝިޕް ފޯ އެޑިއުކޭޝަން، މިސްޓަރ ވަލީދް ބަގާޑީ. I now announce the award winners for Top in World Rank 2 to 10. I kindly request Mr. Walid Bagadi, Head of Ministry Partnership of Cambridge University Press and Assessment, to hand over the trophy by the Ministry of Education and the pen by Cambridge University, Mr. Walid Bagadi. އައިޝަތު އައިނީ ސައީދު، ފިނިފެން ބަގީޗާ، އަލިފް އުކުޅަސް، އުކުޅަހު ސްކޫލް، ބަޔޮލޮޖީއިން އަށްވަނަ އަދި ޓްރެވަލް އެންޑް ޓޫރިޒަމްއިން ދެވަނަ. އަޙްމަދު އާހިލް ޢަބްދުﷲ ނަޞީރު، އާޒާދުގެ، ގާފްދާލް ގައްދޫ، ގާފްދާލް އެޓޯލް ސްކޫލް، މެރިން ސައިންސްއިން ހަތަރުވަނަ. އިބްރާހިމް އަރްސަމް މުޙައްމަދު، އޯޝަން ވިލާ، ހާދާލް ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް، މެރިން ސައިންސްއިން ހަވަނަ. އަލީޝާ އިރުމް ނަޝީދު، މާފަންނު ރައްމާ ގުލްޝަން، ޖަމާލުއްދީން ސްކޫލް، ޓްރެވަލް އެންޑް ޓޫރިޒަމްއިން ހަވަނަ. އައިޝަތު އަފްނާން ރަޝީދު، ގިރިޓީގެ، ލާމް ފޮނަދޫ، ލާމް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ، މެރިން ސައިންސްއިން ހަވަނަ. އައިޝަތު ސާރާ އަރްސަލް، މައްޗަންގޯޅި ދާރީގެ، މާލެ ގިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް، މެރިން ސައިންސްއިން 10 ވަނަ. އައިޝަތު ޝައިހާ އަޙްމަދު، ޒަމީން، ދާލް ހުޅުދެލި، ރެހެންދި ސްކޫލް، ޓްރެވަލް އެންޑް ޓޫރިޒަމްއިން ފަސްވަނަ. އާފްރީން އަޙްމަދު ޔާސިރު، ގަލޮޅު ސިނަމާލެ، 20314، މާލެ ބިލަބޮން ހައި އިންޓަރނޭޝަނަލް ސްކޫލް، އެންޓަޕްރައިޒްއިން އަށްވަނަ. އައިޝަތު ޒޯޔާ ހުސެން، ހެންވޭރު އެތެރެވަރި، މާލެ އިސްކަންދަރު ސްކޫލް، ޓްރެވަލް އެންޑް ޓޫރިޒަމްއިން ހަތަރުވަނަ. މިޝްކާ ބިންތު އިބްރާހިމް ޝާޒް، ފައިވް ރޯޒް، ކާފް ގުރައިދޫ، މަޖީދިއްޔާ ސްކޫލް، ޓްރެވަލް އެންޑް ޓޫރިޒަމްއިން ހަވަނަ. ޖޫދް މުޙައްމަދު މުންތަސިރު، ހެންވޭރު އާސްމާން ވިލާ، ޖަމާލުއްދީން ސްކޫލް، މެރިން ސައިންސްއިން ފަސްވަނަ. ކައިލިން މިރުސާން ނާސިރު، މާފަންނު ފްރެންޑްލީ ކޮޓެޖް، މާލެ ގިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް، ޓްރެވަލް އެންޑް ޓޫރިޒަމްއިން ނުވަވަނަ. ސޯފިޔާ ޝަންކަރް، ރަޝިޔާ، ބިލަބޮން ހައި އިންޓަރނޭޝަނަލް ސްކޫލް، އެންޓަޕްރައިޒްއިން 10 ވަނަ. Please pose for a photo with the award winners. Thank you, sir. ތަހުނިޔާ ދަރިވަރުން. އައްސަލާމް ޢަލައިކުމް. މި ދަންނަވާލަނީ 2024 ވަނަ އަހަރު ސާނަވީ ތައުލީމް ނިންމާ އިމްތިޙާންތަކުން އެކި މާއްދާތަކުން މުޅި ރާއްޖެއިން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދި 74 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 25 ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާއިލް ޝަފީޢުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާއިލް ޝަފީޢު. އައިޝަތު އައިނީ ސައީދު، ފިނިފެން ބަގީޗާ އަލިފް އުކުޅަސް، އުކުޅަހު ސްކޫލް، ބަޔޮލޮޖީއިން އެއްވަނަ. އައިޝަތު އީޝަލް އަލީ، ހެންވޭރު ޕްރިޓީ ވިލާ މާލެ، އިސްކަންދަރު ސްކޫލް، މެތަމެޓިކްސްއިން އެއްވަނަ. އައިޝަތު ނައުރީން ހަމްދީ، ވެށި ގާފްދާލް ތިނަދޫ، އިސްކަންދަރު ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އަލީ ޒާއިން އަޙްމަދު، ހެންވޭރު ޒައިތޫނިގެ މާލެ، ކަލާފާނު ސްކޫލް، ބިޒްނަސް ސްޓަޑީޒް އަދި English as a Second Language އިން އެއްވަނަ. އަލިޔާ އަޙްމަދު ރަޝީދު، ފާއިޒާ މަންޒިލް ގާފް އަލިފް ވިލިނގިލި، އިސްކަންދަރު ސްކޫލް، English as a Second Language, Travel and Tourism އަދި އެކައުންޓިން އިން އެއްވަނަ. އަލިޔާ މުޙައްމަދު ޝާހިދު، ވާވް ނަދާ މާލެ، ތާޖުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އީޒާން އަލީ، މުތީގެ ހާ އަލިފް ދިއްދޫ، ޖަމާލުއްދީން ސްކޫލް، އިސްލާމްއިން އެއްވަނަ. ހައްވާ ޒާއިން ޖަމީލް، މާފަންނު ސަމޭދާން މާލެ، ޖަމާލުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. މުޙައްމަދު މާލް އިބްރާހިމް، ނޫރާނީ މާގެބާ ތުޅާދޫ، އިސްކަންދަރު ސްކޫލް، English as a Second Language އަދި އިސްލާމްއިން އެއްވަނަ. ސައުދާ ބިންތު ނާއިލް، މާފަންނު މެޑަލް މާގެ އާގެ މާލެ، އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ، އަރަބިކްއިން އެއްވަނަ. އައިޝަތު ނީމް އަޙްމަދު، ހިތަށް ފިނިވާގެ ލާމް މާމެންދޫ، އިސްކަންދަރު ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އައިޝަތު ޝައުޝާ ބިންތު ޝާފިޢު، ބޮކަރުމާގެ ހާ އަލިފް ހޯރަފުށި، އަމީނިއްޔާ ސްކޫލް، English as a Second Language އިން އެއްވަނަ. މުޙައްމަދު ނީމް ނޫރު، ކުދީނާގެ ޏަވިޔަނި ފޯމުލައް، މުޙައްމަދު ޖަމާލުއްދީން ސްކޫލް، މެރިން ސައިންސް އިން އެއްވަނަ. މުޙައްމަދު ޝިޒާން އިސްމާއިލް، އަތިރިމަތީގެ ގާފް އަލިފް ކަނޑުހުޅުދޫ، ކަނޑުހުޅުދޫ ސްކޫލް، English as a Second Language އަދި އިކޮނޮމިކްސް އިން އެއްވަނަ. ނަޙްމަދުﷲ ޙުސައިން، ރަހުނު ހާދާލް ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް، ކެމިސްޓްރީ، ކޮމްޕިއުޓަރ ސައިންސް އަދި ފިޒިކްސް އިން އެއްވަނަ. އުމޭރު ބިން ޙަސަން ޝިހާމް، މައްޗަންގޯޅި އުދަރެސް މާލެ، ޖަމާލުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. ޝައިހާ މުޙައްމަދު ނާފިޒް، ފްލޮރިޑާ ބާ ކިހާދޫ، ކިހާދޫ ސްކޫލް، އެކައުންޓިން އިން އެއްވަނަ. އާމިނަތު ނަބާހާ ނިޔާޒް، ފީނިކްސް ހާދާލް ވައިކަރަދޫ، ހާދާލް އެޓޯލް ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އާމިނަތު ޒައިބާ ޢަބްދުﷲ، ޗާންދުގެ ގާފް އަލިފް ވިލިނގިލި، ގާފް އަލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ، English as a Second Language އިން އެއްވަނަ. ޙަސަން ސާލިފް ސައީދު، މާފަންނު އަރީޝް މާލެ، ހިރިޔާ ސްކޫލް، English as a Second Language އިން އެއްވަނަ. މުޙައްމަދު ނައުފާން އަލީ ނިފާޒް، ފްލޮރެންސް ހާދާލް ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. މުޙައްމަދު ނޫޙް ޝުޖާޢު، ދީދާރުގެ ސީން ހުޅުދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، English as a Second Language އިން އެއްވަނަ. ޝަބާ މުޙައްމަދު، ކުރި ހާ އަލިފް މާރަންދޫ، މަޖީދިއްޔާ ސްކޫލް، English as a Second Language އިން އެއްވަނަ. ޢަބްދުﷲ އަހުޒަމް އަޙްމަދު ސަޢީދު، ދަތުރުނާގެ ގާފްދާލް ގައްދޫ، ޖަމާލުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އަފްނާން އަޙްމަދު މުޞްޠަފާ، ވިންޓަރ ހައުސް ބާ ތުޅާދޫ، ޖަމާލުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ އީކާ ޢަބްދުލް ނާޞިރު ޝަފީޤް. އައްސަލާމް ޢަލައިކުމް. މި ދަންނަވާލަނީ 2024 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން އެކި މާއްދާތަކުން މުޅި ރާއްޖެއިން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދި 74 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 25 ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވާނީ ވެސް މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާއިލް ޝަފީޢު. އައިޝަތު ސާޔާ ޝާހިދު، ގަސްކަރަ ތާ ދިޔަމިގިލި، ދިޔަމިގިލި ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އަޝްވިން މުޙައްމަދު ޝަހީމް، މާވިނާ ބާ އޭދަފުށި، ހިތަދޫ ސްކޫލް، English as a Second Language އިން އެއްވަނަ. ފާތިމާ ނޫރައިން ފައިސަލް، ސާބޯނި މާގެސީން ހިތަދޫ، ހިތަދޫ ސްކޫލް، English as a Second Language އިން އެއްވަނަ. ރަމްޝާ އަޙްމަދު ފާއިޒް، ހެންވޭރު ދެވެލި ކިނާރާ މާލެ، އިސްކަންދަރު ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އައިޝަތު މިޝާ ހުޝާމް، ޗަމްޕާމާގެ އަލިފްދާލް މަހިބަދޫ، ޖަމާލުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. ފާތިމަތު ޝައިހާ އަލީ، ފެންފިނިގެ ހާލިފް ހޯރަފުށި، ހާލިފް އެޓޯލް ސްކޫލް، English as a Second Language އިން އެއްވަނަ. މަރިޔަމް ޒަފަ ޒަހީރް، ރަބީޢީ މަންޒިލް ޅަވިޔަނި ހިންނަވަރު، ޖަމާލުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. ފާތިމަތު ނީމް ނިޔާޒް، ގުލަލާގެ ކާފް ހުރާ، ހުރާ ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އާފްރީން އަޙްމަދު ޔާސިރް، ގަލޮޅު ސިނަމާލެ 20314 މާލެ، ބިލަބޮން ހައި އިންޓަނޭޝަނަލް ސްކޫލް، އެންޓަރޕްރައިޒް އިން އެއްވަނަ. އާލްބިން އަސްލަމް ޢަބްދުﷲ، މާފަންނު ކަލިޔާން މާލެ، ތާޖުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އައިޝަތު ޒީކް ފަތުޙުއްލާ، ކޮއިން ނޫން ކުޑަފަރި، ކުޑަފަރި ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އާމިނަތު އީޝަލް ނިޔާޒް، ދޫރެސް ސީން މީދޫ، ގާފްދާލް އެޓޯލް ސްކޫލް، English as a Second Language އިން އެއްވަނަ. މަރިޔަމް މަންހާ މުޞައްވިރް، ހިކިފިނިފެންމާގެ ސީން މަރަދޫ، ޝަރަފުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. މިޝްކާ ބިންތު އިބްރާހިމް ޝާޒް، ފައިވް ރޯޒް ކާފް ގުރާދޫ، މަޖީދިއްޔާ ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އާއިޝް އަޙްމަދު ނިޔާޒް، ގަލޮޅު ޝީން މާލެ، އިމާދުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އައިޝަތު އީޝާ ޙަސަން، ހިޔާލިގެ ހާދަލް ނޭކުރެންދޫ، ނޭކުރެންދޫ ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އައިޝަތު ޔައްމި މުޙައްމަދު، ހުޅުމާލެ ފްލެޓް ނަމްބަރު 13201 މާލެ، ޣާޒީ ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އާމިނަތު އަލިޔާ ޢައްބާސް، މައްޗަންގޯޅި ޖާރަލްގެ 1 މާލެ، ޣިޔާސުއްދީން އިންޓަނޭޝަނަލް ސްކޫލް، English as a Second Language އިން އެއްވަނަ. ޖޫދް މުޙައްމަދު މުންތަސިރް، ހެންވޭރު އާސްމާން ވިލާ މާލެ، ޖަމާލުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. މަރިޔަމް ލީން އާޒިމް، ގަލޮޅު ޕިންކް މާލެ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އަޙްމަދު ޒައިދް އަލީ، ފެސްކޯ ހާދަލް ކުރިނބި، ކުރިނބީ ސްކޫލް، English as a Second Language އިން އެއްވަނަ. އައިޝަތު މިޝްކާ މުބާޝިރް، ސަނީ ކޯނަރ ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. ފާތިމަތު މާވިޝް މުޙައްމަދު، މެރީނާ ގާފަލިފް ވިލިނގިލި، ގާފަލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ، English as a Second Language އިން އެއްވަނަ. މަލަކް މުޙައްމަދު ރަޝީދު، މަބުސްތާނުގެ ޅަވިޔަނި ނައިފަރު، ބާޓޯލް އެޑިއުކޭޝަން ސެންޓަރ، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއޭޖް އިން އެއްވަނަ. މަރިޔަމް ޒޫޝަން އަލީ، ދަފްތަރު ނަންބަރު 14254 މާލެ، ކަލާފާން ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއޭޖް އިން އެއްވަނަ. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ވަޒީރު. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިއުލާން ކޮށްދޭނީ އަލިޔާ އަލީ ރަޝީދު. އައްސަލާމް ޢަލައިކުމް. މި ދަންނަވާލަނީ 2024 ވަނަ އަހަރު ސާނަވީ ތައުލީމް ނިންމާ އިމްތިޙާންތަކުން އެކި މާއްދާތަކުން މުޅި ރާއްޖެއިން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދި 74 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 24 ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް އެދި، ރައްޔިތުން މަޖިލީހުގެ ރައީސް އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ އަދި އަރިހުގަ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢުއަށް ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ރައްޔިތުން މަޖިލީހުގެ ރައީސް އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ. މަރިޔަމް ނިޔާފް ޢަބްދުއް ނާޞިރު، ހަޒާރުމާގެ ބާ މާޅޮސް، މާޅޮހު ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއޭޖް އިން އެއްވަނަ. ޔޫސުފް އުވައިސް ޢަބްދުލް ލަތީފް، ލިލީގެ ބާ އޭދަފުށި، ދަރުމަވަންތަ ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއޭޖް އިން އެއްވަނަ. އަޙްމަދު އަރިން ފާއިޒް، ވަޔޮލިން، ށަވިޔަނި މިލަންދޫ، މިލަންދޫ ސްކޫލް، އިސްލާމް އިން އެއްވަނަ. އަޙްމަދު ޒައިން މުއްތަސިމް، ވާވުޅަސަންދު މާލެ، ޕްރައިވެޓް ކެންޑިޑޭޓް، ފަސްޓް ލެންގުއޭޖް އިންގްލިޝް އިން އެއްވަނަ. އައިނީ ޝަރީފް ހުސެން، ދިގުވާނޑު ދޮންރުވާ، ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއޭޖް އިން އެއްވަނަ. އަކްމަލް ހަލަފް، އައްސޭރި ތާ ދިޔަމިގިލި، ޕްރައިވެޓް ކެންޑިޑޭޓް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއޭޖް އިން އެއްވަނަ. އަލީ މަޝްއަލް ރަޝީދު، މާފަންނު ނިބްރާސް މާލެ، ތާޖުއްދީން ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއޭޖް އިން އެއްވަނަ. އާމިނަތު އައުފާ ޚަލީލް، ތަކުލަފަތިގެ ސީނު ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއޭޖް އިން އެއްވަނަ. އާމިނަތު ހަސީނާ އިސްމާއިލް، ހުޅުމާލެ ފްލެޓް ނަންބަރު 136G01 މާލެ، ރެހެންދި ސްކޫލް، އާޓް އެންޑް ޑިޒައިން އިން އެއްވަނަ. އަޔާން އާލް އައްޔޫބް، މާފަންނު ފަތްކޯޅި މާލެ، ބިލަބޮންގް ހައި އިންޓަނޭޝަނަލް ސްކޫލް، ޖިއޮގްރަފީ އިން އެއްވަނަ. އީމާން ފަޒީލް، މާފަންނު ނިޔަނދުރުމާގެ މާލެ، އަމީނިއްޔާ ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއޭޖް އިން އެއްވަނަ. ފާތިމަތު އައިނީ، މައްޗަންގޮޅި އިސްކަންދަރު ވިލާ މާލެ، ޖަމާލުއްދީން ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއޭޖް އިން އެއްވަނަ. ފާތިމަތު އަފްލާކް، ޑްރޯއިން، ރ. އުނގޫފާރު، އުނގޫފާރު ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއޭޖް އިން އެއްވަނަ. ހަސްނާ ޙަސަން ޢަބްދުﷲ ސަޢީދު، މާފަންނު މުޙައްމަދީ އާބާދު މާލެ، އަމީނިއްޔާ ސްކޫލް، ލިޓްރެޗަރ އިން އިންގްލިޝް އިން އެއްވަނަ. ޙުސެން އާލް މުޙައްމަދު މިހާދު، ހެންވޭރު އިރުދޮށުގެ މާލެ، އިމާދުއްދީން ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއޭޖް އިން އެއްވަނަ. ޖަޒީ ލޮޓްފީ ގަމާލް، އެލްދީން އަޙްމަދު މެޓްވާލީ، ޕްރައިވެޓް ކެންޑިޑޭޓް، ފަސްޓް ލެންގުއޭޖް އަރަބިކް އިން އެއްވަނަ. މަންހާ އިބްރާހިމް ފަޒީލް، މާފަންނު ވަނޮޅު މާލެ، އިމާދުއްދީން ސްކޫލް، އިސްލާމް އިން އެއްވަނަ. މަރިޔަމް އިނާން ޢައްބާސް، ހީރާގެ ށަވިޔަނި ގޮއިދޫ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއޭޖް އިން އެއްވަނަ. މަރިޔަމް ޒާޔަން ހުސެން އަލީ، ކުރަނގި، ގާފްދާލް ތިނަދޫ، އަމީނިއްޔާ ސްކޫލް، English as a Second Language އިން އެއްވަނަ. މީކާއިލް މިސްބާހް ނަޒީރު، ސައްކެޔޮ ގަސްދަށުގެ ސީނު ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް، English as a Second Language އިން އެއްވަނަ. ނުސައިބާ ބިންތު އަލީ ރަޝީދު، ޒުވާރިމާގެ ބާ ކިހާދޫ، ގާޒީ ސްކޫލް، English as a Second Language އިން އެއްވަނަ. ރަޔާން ޔާމީން އާދަމް، ގަލޮޅު ފީރޯޒް ލޮޖް މާލެ، ބިލަބޮންގް ހައި އިންޓަރނޭޝަނަލް ސްކޫލް، ޖިއޮގްރަފީއިން އެއްވަނަ. ޒާނާ އިބްރާހީމް، ފަރިހި ށަވިޔަނި މަރޮށި، އަލް މަދްރަސަތުލް މުނައްވަރާ، ދިވެހިން އެއްވަނަ. ޒީޝާން މުޙައްމަދު ރިޒާ، ރޭނިގެ ބާ ދަރަވަންދޫ، ބާ އެޓޯލް ސްކޫލް، English as a Second Language އިން އެއްވަނަ. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. އެކިއެކި މާއްދާތަކުން މަތީ އަރުތަ ހާސިލް ކުރި ދަރިވަރުންގެ ނަންތައް އިއުލާން ކޮށްދޭނީ މަހެކް އަޙްމަދު. އައްސަލާމް ޢަލައިކުމް. މި ދަންނަވާލަނީ ހައި އެޗީވާސް އެވޯޑް ހާސިލްކުރި ތިން ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދޭނީ ވެސް ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ. އައިޝަތު ނީމް މުޙައްމަދު ޖަނާހް، ހެންވޭރު ރަތުލޯގެ، މާލެ، ބިލަބޮންގް ހައި އިންޓަރނޭޝަނަލް ސްކޫލް، Outstanding Cambridge Learner Award in History. ރިޝީ ގުޕްތާ، އިންޑިއާ، ބިލަބޮންގް ހައި އިންޓަރނޭޝަނަލް ސްކޫލް، Outstanding Cambridge Learner Award in Information and Communication Technology. ސޯފިޔާ ޝަންކަރް، ރަޝިޔާ، ބިލަބޮންގް ހައި އިންޓަރނޭޝަނަލް ސްކޫލް، Outstanding Cambridge Learner Award in Sociology. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދި މިނިސްޓަރުގެ އަރިހުގަ ދަންނަވަން. ޝުކުރިއްޔާ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ޝުކުރިއްޔާ ވަޒީރު. ތަހުނިޔާ ދަރިވަރުން. ފަޚުރުވެރި އިނާމް ހޯދި ދަރިވަރުންނަށް ތަހުނިޔާ. ތަޢުލީމީ އެއް މަރުޙަލާ ނިންމުމުގަ ދަރިވަރުން ތިޔަ ކުރި ހިތްވަރާ، ހޯދި ކާމިޔާބީއަށް، ދެއްކި ރިވެތި ނަމޫނާއަށް މަރުޙަބާ ކިޔަން. މަތީ އަރުތައް ހާސިލްކުރި ދަރިވަރުންގެ ކިބައިން ގައުމު އެދި ގޮވަނީ، ތިޔަ ދަރިވަރުންނަކީ ގައުމުގެ ކުރިމަގު އަލިކޮށްދޭ ވޮށްތަކެއް ކަމުގަ ވުމަށް. އާދެ، މިފަދަ ރަސްމިއްޔާތެއް ފުރިހަމަވެގެން ދާނީ، މަދަދުވެރި އެތައް ހިތްތަކަކާ އަތްތަކެއް އެކުވެގެންކަން ކަށަވަރު. މިހިސާބުން ދެން ކުރިއަށްދާނީ ޝުކުރު ދެންނެވުމުގެ ގޮތުން ޚާއްޞަ އައިޓަމެއް ހުށައެޅުން. މި އައިޓަމް ހުށައަޅައިދޭނީ ޞަލާޙުއްދީން ސްކޫލްގެ ދަރިވަރުންކޮޅެއް. އޭޔޯއި، ރައްޔިތު ބޭކަލުންނޯއި، މުދިން އަލިބޭގެ ދަރި ހާމިދު ޒަމާނީ ތަޢުލީމު އުނގެނެން ކަރަޔަށްދާން ހޮވިއްޖެޔޯއި، އެންމެންނޯއި، މުދިން އަލިބެ ގޯއްޗަށް ވެދުމާ ދާން އަންނާށޯއި. ބައްޕާ، އިސްމާއިލްބެ ފެންނަ ކޮންމެ ފަހަރަކު އެ ހަނދާން އާވޭ. ދަރިފުޅަށް އެނގޭތަ؟ ކިޔަވަން ދާން ބައްޕައަށް ފުރުސަތު ލިބުނުކަން އެންމެ ފުރަތަމަ މުޅި ރަށަށް އެންގީ އިސްމާއިލްބެ. އެ ހަނދާން އަބަދުމެ ހުންނާނެ. އެކޮއެ އެކަން ހަނދާން ކުރާކަން ކިތަންމެ ރަނގަޅަކަށްވެސް ސާބިތުކޮށްފި. ޑޮކްޓަރީކަން ކިޔަވައިގެން މިރަށުގަ އަމިއްލަ ކްލިނިކެއް އަޅާ އިސްރަށްވެހިންނަށް ހިލޭ ހިދުމަތް ދެމުން ތިޔަދަނީ ބޭބެމެންނަށް އުފާވެރިކަން ގެނެސްދެމުން. އަސްތާ، ކޮންތާކަށް ދާން؟ ދަރިފުޅުގެ އިނާމް ދިނުމުގެ ޖަލްސާއަށް މާލެ ދާން މިދަނީ. އެ ޖަލްސާ ނިންމާފަ، ދަރިފުޅުގެ ސްކޮލާޝިޕް ފުރިހަމަ ކުރުމަށް ބޭރަށްވެސް ފުރުވާލާފަ، ދެން ރަށަށް ދެވޭ ވަރު ވާނީ. ހާދަ ރަނގަޅޭ، ކޮއިފުޅުވެސް ވާނެ ބައްޕަހެން އެންމެންގެ އުއްމީދުތައް ފުރިހަމަ ކުރަން. އޭރާ އަޅާ ބަލާއިރު، ހާދަހާ ފުރުސަތެކޭ ކޮއިފުޅުމެންނަށް ފަހިވެފަ މިވަނީ. އެކަމަށްޓަކާ ބޭބެމެންގެ ހިތްތައް މިވަނީ ޝުކުރުން ފުރިފަ. އަސްތާ، މީ ކޮން ކުދިންނެއް؟ ގައިމު މި ރަށު ކުދިންނެއް ނޫން. މިއީ ދަރިފުޅުގެ ރައްޓެހިން. އޭލެވެލް ނިންމާފަ ތިބި ދުވަސްކޮޅުގަ އެ އައީ ދަރިފުޅާއެކީ މިކޮޅު ކްލިނިކުގަ މަސައްކަތްކޮށް ތަޖުރިބާ ހޯދަން. އެބުނީ ތެދެއް ޝާނާ. އަހަރެމެން މިތިބީ މިފަދަ ފުރުސަތަކަށް ބަލަބަލާ. ވަރަށް އުފާވެއްޖެ. އަހަރެން ވެސް ބޭނުމީ ހާމިދުބޭ ކަހަލަ މޮޅު ޑޮކްޓަރަކަށްވެ ގައުމަށް ޚިދުމަތްކުރަން. ނާ ހަމަ ތެދެއް. ތިފަދަ ދަރިން މި ގައުމަށް ބޭނުންވަނީ. ކޮއިފުޅުމެންނޭ އިސްމާއިލްބެ ބުނާނެ ވާހަކައެއް ނެތް. އިލްމީ ގާބިލުކަން ލިބި ދިރުމަށް ފައްކާވެފައިވާ ދަރިންތަކަކަށް ތިޔަ ކުދިން ހެދުމަށް ބުރަ މަސައްކަތްކޮށްދެއްވާ ފަރާތްތައް ހަނދާން ނައްތާ ނުލާތި. އެ ފަރާތްތަކަށް ހައްގު ޝުކުރު އަދާކުރުމުގަ ދެމިތިބޭތި. ބޭބޭ، ބޭބޭ، ތިޔަކަމަށް ހަމަ ތައްޔާރު. މި ޝުޢޫރު ފާޅުކޮށްލަން ހަމަ ތައްޔާރު. ބޭބެއަށްވެސް އިއްވަދީފާނަން. އަޑުއައްސަވާ، މިފަދަ އަރުތައެއް ހާސިލުވުމުން އަޅުގަނޑުމެންނަށްޓަކާ ހޭހަން ކުރެއްވި ލޭފަވަތި ފަރާތްތައް ހަނދާނަށް އަންނަނީ ޝުކުރުވެރިކަމާއެކު. އަޅުގަނޑު އެންމެ ފުރަތަމަ ދަންނަވާނީ، މި ދީބުގެ އިލްމަށާ ހިލްމަށް ދެއްވަވާ ގަދަރަށްޓަކާ، މި ދީބުގެ އިއްޒަތުގެ ވެރިޔާ ރައީސަށް ޝުކުރު ދަންނަވަން. އަދި ބުނަންތަ ބޭބޭ، ތައުލީމީ ވަޒީރު އަޅުގަނޑުމެންގެ އިލްމީ ޚަޒާނާ ރޯޝަންކޮށްދެއްވަން ތިޔަ ކުރައްވާ ރޭވުންތެރި މަސައްކަތާ މެދު ވިސްނާލިޔަސް ހިތް ފުރި ބަންޑުންވޭ. އެފަދަ ކޮންމެ ވަގުތެއްގަ ހިތަށް އަރަނީ ލޮބުވެތިވި ވަޒީރުގެ އަރިއަށާ އެކުގާވި ވުޒާރާ ބޭފުޅުންނަށް ލޮބުވެތިވި އަދާ އަދި ޠާޢަތުގަ ޝުކުރާއި ސަނާ މި އަރިސްކުރަނީ. ޝާމިލްކޮށްލަން އިސްކޫލުވެރިން ގާ ލޯބިވި ޓީޗަރުނާ އުފަލުން ޝާމިލް ކުރަމުން ހިތްތަކުގެ އަޑިން މަތިވެރި ޝުކުރޭ އަދި ދަންނަވަނީ. ބައްޕާ، އަޅުގަނޑު މަންމައާއި ބައްޕަ ދެކެ ވަރަށް ލޯބިވޭ. މިއަދު ހުރިހާ މައިންބަފައިންނާއި ބެލެނިވެރިންނަށް ބުނެލާނީ. ވާގުރުބާން އެކި ރޮނގުން، ވާ އިޙްސާން އެކި ގޮތުން، ވާ ލޯތްބާ މަދަދު ހިތުން، ދޭ ހިތްވަރު ހެޔޮ ހިތުން، ނުދޭ ފިލާ މިކަން ހިތުން، މައިންބަފައިން ލޯބި ހިތުން. އެހެން ކަމުން ހެޔޮ ހިތުން ޝުކުރު ކުރަމޭ ފުން ހިތުން. އިސްމާއިލްބެ ތިޔަ ކުދިންނަށް ބުނެލާނީ، އެކި ރޮނގުން ރަން ވަނަތަކާ، އެކި ގޮތުން ޓްރޮފީތަކާ، އެކި ކުދިންނަށް ލިބުނުހާ، އެކި ފޮނި ފޮނި ކާމިޔާބާ، ވަކި ވަކިން ދަންނަވާ ޝުކުރޭ މީ، ވަކި ނުކޮށް ކިޔާ މަރްޙަބާ މީ. އަދި ނުނިމޭ، އަދި ނުނިމޭ، އައްސަވާލައްވާ. ޝަރަފު މެހުމާނަށް ދެވޭ، ޝަރަފޭ އުތުރި އިތުރުވޭ، ޝަރަފުގާ ކިޔަމޭ މިރޭ، ޝަރަފުން ގަތާ ޝުކުރެކޭ. ޢިއްޒަތްތެރިންނަށް މިތާ ތިއްބެވި ވެރިން އެންމެހާ، ދެއްވި ތިޔަ ވަގުތަށްޓަކާ އިއްވާލަމޭ ޝުކުރިޔާ. ވަރަށް ބަރާބަރު. ހިނގާ ދެން ދަމާ ހުރިހާ ކުދިން. ފުރާ ގަޑިވެސް ކައިރިވަނީ. އޭތް އޯތް، އެންމެ ކަތުން ނޯތް. ޑޮކްޓަރު ހާމިދާއި ހާމިދުގެ ދަރި މާލެ ދާން ފުރަނީ އޯތް. އެންމެ ކަތުން ބޮޑު ފާލަން ދޮށަށް އެއްވާށޯތް. އިސްމާއިލްބޭ ބަދަލެއް ނުވާނެ. ހަމަ މިހާރުވެސް އެގޮތް. ބަލަ ބަލަ، ހަމަ އޭރެކޭ އެއްގޮތް މީހުންވެސް އަންނަން ފަށާފި. ޝުކުރިއްޔާ. ވަރަށް ރީތި ފުރިހަމަ އައިޓަމެއް. އައިޓަމް ހުށައެޅުމުގަ ބައިވެރިވި ހުރިހާ ދަރިވަރުންނަށް ޝުކުރިއްޔާ. އާދެ، ޢިލްމީ ކުރިބޯށްޓަށް ވާސިލްވުމަށް ދިވެހި ސަރުކާރުން ކުރައްވާ މަސައްކަތްޕުޅުތައް ތަންފީޒު ކުރެއްވުމަށް ތަޢުލީމީ ވުޒާރާއިން ކުރައްވާ އަގުހުރި މަސައްކަތްޕުޅުތައް ޝުކުރުވެރިކަމާއެކު އަޅުގަނޑުމެން ބަލައިގަންނަނީ ނުހަނު އުފަލާ ހިތްހަމަޖެހުމާއެކު. ވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. މި ރަސްމިއްޔާތު ނިމިގެންދާނީ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމް ހުށަހަޅައިދޭނީ ތާޖުއްދީން ސްކޫލްގެ ކޮޔާ އަދި ބޭންޑާއެކު ދަރިވަރުންގެ އިޝާރާތުން. ހުރިހާ ބޭފުޅުން ވެސް ގައުމީ ސަލާމްގަ ބައިވެރިވެ ވަޑައިގެންދެއްވުން އެދެން.